แจ้งหื้อทราบ วันนี้ก่อนตี้จะนำเอาสาระสปะร้อยอันพันเรื่องมาเล่าโอ้สู่กั๋นฟัง ป้อหลวงก็จะหื้อปี้น้องต้านผู้ฟังได้ฟังเทปเก่าสักกำนึ่ง ก็เดี๋ยวก้อยมาปะกั๋นใหม่ เจิญครับ อ่ะ มาโอ้กั๋นเรื่องคนอกตัญญูบ่ฮู้จักคุณคนเนี่ย แถมประเภทนึ่งเนี่ย ปี้น้องต้านผู้ฟัง หันเปิ้นว่านี่ บ่ว่าเขาคนนั้นจะเป๋นญาติปี้น้องเปื้อนฝูงเปื้อนบ้าน จะเป๋นผู้ตี้มีความหวังดี ตี้เกยหื้อก๋านจี้แนะ และหื้อก๋านอนุเคราะห์จ้วยเหลือ ปอมันหันเปิ้นดีจั๊กหน้อย หาว่าเปิ้นล้ำหน้ามันน่ะเมาะ หาตางทำลาย คนตี้มันบ่ดีน่ะ คนอกตัญญูเนี่ย วันๆ มันตึงบ่กึ๊ดอะหยัง กึ๊ดก้าจะแสวงหาประโยชน์ใส่ตั๋วมัน ทำอะหยังก็เปื้อตนเอง กิ๋นของเปิ้นไว้ของตั๋ว บ่พิจารณาเถิงกรรมดีกรรมชั่วของตน ถือตั๋วแน่ ถือตั๋วแน่ คนประเภทตี้กล่าวมานี้ ปี้น้องต้านผู้ฟัง ระวังไว้เต๊อะ ความตุ๊กข์ความยากจะเกิดขึ้นกับตั๋วของมัน เพราะว่าก๋านกระทำเนี่ย ปี้น้องต้านผู้ฟัง จะว่าใผบ่ฮู้บ่หันบ่ได้นะ เพราะอย่างน้อยๆ ตั๋วเฮาก็ฮู้ละ เฮาไปเยียะอะหยังบ่ดี ตั๋วเฮาก็ฮู้ จะไปดื้อแพ่งว่ามันตึงมีใผหัน ปฏิเสธเสียงแข็งอะ เพราะว่ากึ๊ดว่ามีใผหัน แต่จะไปลืมว่าตั๋วของต้านเอง ตั๋วของเฮาเองเนี่ยฮู้ ตั๋วของเฮาเองเนี่ยหัน นอกจากจะมีตั๋วของเฮาฮู้หันแล้ว ผีสางนางไม้ เตวบุตรเตวดาเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายเหล่านี้ลบหลู่บ่ได้นะ ลบหลู่บ่ได้ บ่เจื้อก็บ่ดีลบหลู่ เพราะว่าสิ่งตังหลายเหล่านี้มันมีจริง คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน อันนี้ครูบาอาจ๋ารย์เปิ้นว่า เอ๊ะ จะว่าในพุทธศาสนานั้นเปิ้นบ่หื้อเจื้อถือสิ่งเหล่านี้ก็บ่ใจ้ เพราะมันกู้กั๋นมาตั้งแต่ไทยน่ะ หลายปันปี๋แล้ว หลายปันปี๋แล้ว อย่างสืบจะต๋าเอย ปู๋จาเตียนสงเคราะห์ เรียกขวัญเอย มันมีตวยกั๋นมานมนานแล้ว คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน เฮาจะว่าเถิงคนนึ่งผีบ่หัน อย่างน้อยๆ ตั๋วเฮาก็ต้องฮู้ว่าเฮาได้ทำอะหยังไป อันนี้ก็เป๋นสิ่งตี้นำมาฝากไว้ หื้อพิจารณาเถิงกรรมดีกรรมชั่ว จะไปถือว่าตั๋วนั้นแน่ คนเฮาเนี่ย มันมีใผเก่งเกินไปสักคนนะ ไอ้คนตี้เก่งกว่าเฮา มันต๋ายไปแล้ว ความตุ๊กข์ความยากจะเกิดขึ้นกับคนตี้ทำความบ่ดีเนี่ย เหมือนเงาตั๋วเก่า เหมือนเงาตี้ต๋ามตั๋วเฮาเนี่ย จะหาความสุขบ่ได้ในชีวิตเลย ถ้าเฮาอู้อย่างอี้ บางคนอาจจะบ่ฟังละอ่อน อาจจะบ่เจื้อ ปิดวิทยุบิดหน้าหนี แล้วทำไปเต๊อะ ปี้น้องต้านผู้ฟัง ทำไปเลย ใผสอนหยังก็บ่ถ้าฟัง ใผสอนหยังก็บ่ถ้าเจื้อ ก็บ่ต้องเยียะก๋านหยัง ยืมหั้นมาใส่นี่ ยืมนี่ไปใส่หั้น เยียะอย่างอี้ไปเรื่อยๆ บ่ถ้าทำมาหากิ๋นหยัง แล้วกำเดียวความตุ๊กข์จะมาเถิงตั๋วเอง แก้บ่ได้ แก้บ่ได้ จะเป๋นตุ๊กข์ บ่มีความสุขในชีวิตเลย เมื่อต๋ายไปพวกผีตังหลายจะลุมเอาบ่ากอกวัดหัวมัน เปิ้นหื้อโอกาสเกิดมาเป๋นคนน่ะ มันยังบ่ทำความดี ก๋านเกิดนั้นมันยาก ปี้น้องต้านผู้ฟัง จะไปซอกเกิดตี้ไหนสมัยนี้ เอายาคุม สมัยแต่ก่อนนี่ยาคุมนี่จะมีขายกั๋นตี้สาธารณสุขนะ มีตี้อนามัย เปิ้นฮ้องสาธารณสุขสมัยก่อน บ่ได้มีกู้ตี้กู้ตาง โอกาสตี้เกิดยาก เพราะฉะนั้นในโอกาสตี้เฮาเกิดมาเป๋นคน ก๋านตี้เฮาได้ปะได้ปบ ได้ยินน้ำเลียงเสียงปาก ได้อู้หากั๋น ถือว่าเฮาเนี่ยได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติปางก่อน ถ้าชาติปางก่อนเนี่ยเฮาบ่ได้ปะได้ปบ บ่ได้เป๋นปี้เป๋นน้อง บ่ได้หื้อก๋านจ้วยเหลือกั๋น จะว่าตางใดก็แล้วแต่ จาตินี้ภพนี้เฮาย่อมจะบ่ได้ปะได้ปบกั๋น อย่างรายก๋านของป้อหลวง บางคนก็ว่ามีก้าคนสูงอายุ คนเฒ่าคนแก่ก็ฟังมันน่ะ ละอ่อนเขาบ่ฟัง ถ้าละอ่อนบ่โทรมานี่ป้อหลวงบ่เจื้อ ก็ทำหื้อละอ่อนเอารายก๋านของป้อหลวงเนี่ยไปทำเป๋นวิทยานุพนธ์ เอาไปทำเป๋นกิจกรรมผลงาน แล้วก็มาขอตั๋วป้อหลวงนี่ไป รวมไปเถิงสำนักงานองค์กรภาคต่างๆ อย่างขอไปจ๊อยเนี่ย ต๋อนนี้ก็ติดต่อมาละ เอาไปทำแผ่นเพิ่มซ้ำ แล้วก็บ่ใจ้คนบ้านเฮานะ ถ้าคนบ้านเฮานี่ก็เฮาก็บ่ตื่นเต้นปานใดละ เพราะมันเป๋นธรรมดา คนตางเหนือมันจะมีกำเก่าสารธรรมข้าวห้าม มันตึงมีอยู่ ประเด็นนี้สถานีวิทยุหลายตี้ วิทยากรหลายท่าน ก็จัดรายก๋านเหมือนป้อหลวงเนี่ย เอาจ๊อยเอาค่าวไปอ่านกั๋น ก็เป๋นก๋านอนุรักษ์ส่งเสริม แต่อันนี้เป๋นคนไทยภาคใต้เว้ย พี่น้องท่านผู้ฟัง จะขอหื้อป้อหลวงไปจ๊อยว่ะ เอ้า อย่ามากึ๊ดยากแต๊ กึ๊ดยากว่า ก้าอะไรทำไมยังบ่ปอเต๊อะนะ ก้าอะไรทำไมนี่ก็ยังปออู้กั๋นได้อยู่ คนตางภาคก๋าง คนตางกรุงเทพฯ ตางสุพรรณ ตางระยอง ตางหยังนี่อู้กั๋นได้อยู่นะ ปอฟังกั๋นฮู้เรื่อง แต่ภาคใต้เนี่ย พี่น้องท่านผู้ฟัง เอ้า มันอยากฟังเอาฮู้เรื่องว่ะ วันจันทร์ 3 ทุ่มเถิง 5 ทุ่ม เฮาจะมาปบปะกั๋นแถม พี่น้องท่านผู้ฟัง วันนี้เวลาเหลือ 5 นาที ก็ขอขอบพระคุณพี่น้องท่านผู้ฟังตังหลายตี้อนุเคราะห์ได้ฟังรายก๋านของป้อหลวง บางท่านก็นอนฟัง เป๋นบัณฑิต ผู้ได้ทำไปมันบ่ดี สิ่งไหนตี้มันดีก็แนะนำคนอื่นทำไปตวย สิ่งไหนตี้มันบ่ดี วันพูกจะไปเยียะเด็ดขาดนะ เพราะมันจะเสียค่าของความเกิดมาเป๋นคน ก๋านเกิดมาเป๋นคนอย่างตี้ว่านั้นมันยาก เมื่อเฮาเกิดมาแล้วก็สั่งสมความดีงามไว้เปื้อลูกเปื้อหลาน เปื้อลูกเปื้อเต้า จะได้อยู่เย็นเป๋นสุข จะได้เป๋นคนดีของสังคมชุมชน เป๋นคนดีของบ้านของเมืองของประเทศชาติ ฟัง ก็มาฟังสาระกำเก่า ใค่มั่งใค่มี หรือว่าใค่ร่ำใค่รวย อย่าเป๋นคนขี้คร้าน อยากเยียะก๋าน หรือว่าใค่ทำงาน จะไปนอนตื่นสาย กำบ่าเก่าแถมกำนึ่ง อันนี้เปิ้นเขียนส่งมาหื้อ คนเฮามนุษย์เกิดๆ ต๋ายๆ หาตี้สบายตี้ไหนบ่ได้ มัจจุราชจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรม มันมาส่งยู้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์ คนมีคนจ๋น เจ้าคนนายคน ก็ต๋ายหมดเสี้ยง ก็ต๋ายหมดเสี้ยง อันนี้เปิ้นเขียนส่งมาหื้อปี้น้องต้านผู้ฟัง แล้วก็แถมกำนึ่ง โลภก๋านโลภงาน เตี้ยงจักได้เป๋นดี โลภอิตถีนารี มีเมียหลาย จะได้เป๋นขี้ข้า ไอ้หนู โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูตั๋วเดียว เปิ้นว่าจะใหญ่เต้างัวเต้าควาย เลี้ยงหมูหลายๆ เปิ้นว่าจะก๋ายเป๋นจ้อนคนตี้เลี้ยงน่ะ กำเก่าของครูบาอาจ๋ารย์ตี้เปิ้นเกยกล่าวไว้ เปิ้นบอกว่ากำเข้าหู จะไปฟั่งถูออกปาก จักยากใจ๋ปายลูน ได้ยินเปิ้นว่าอะหยังมา จะไปฟั่งเอาไปอู้ บางทีกำตี้ได้ยินฟังจากกำปากของคนมานั้น มันอาจจะบ่เป๋นความจริงก็ได้ เอาไปฟั่งเอาไปอู้เหียก่อน ก็จะทำหื้อเดือดร้อนปายหลัง เปิ้นก็เลยบอกว่ากำเข้าหู จะไปฟั่งถูออกปาก จักยากใจ๋ปายหลัง มีแถมกำนึ่ง กิ๋นก็หื้อปอต๊อง ย่องก็หื้อปอตั๋ว กันใค่หัวก็หื้อใค่หัวแต๊ๆ มีความหมายว่า กิ๋นหื้อปออิ่ม บางรายนี่กิ๋นเกิน อย่างตี้เขาเล่ากั๋น บ่ากองเปิ้นได้ฮับเบี้ยยังชีพ เจ้าหน้าตี้เปิ้นมาแจก ยังบ่ตันได้ปิ๊ก แต่มันบ่มีร้านเหล้าปู้นหรอก ใส่เข้าไปสองแก้วสามแก้ว บ่ากองคณะตี้เปิ้นมาแจก มามอบ เดินทางปิ๊ก สวนตางมันปอเมาหลังแอะหลังแอ่น มือตะฮั้ว หากออกเป๋นงวงเป๋นงา มันเป๋นเรื่องจริงเนี่ย ปี้น้องต้านผู้ฟังตี้เขาเล่าเขาอู้กั๋นมา ก็เลยเอามาอู้กั๋นฟังต่อ กำเก่าแถมกำนึ่ง กำบ่มีใผบ่ว่า กำบ่มีใผบ่ว่า เรื่องราวต่างๆ ตี้คนเปิ้นเอามาอู้เถิง มันมักจะมีมูลบ่นักก็น้อย ปี้น้องต้านผู้ฟัง นี่เป๋นกำเก่าตี้เปิ้นเขียนไว้ กำบ่มีใผบ่ว่า เรื่องราวต่างๆ ตี้เปิ้นอู้เถิง มักจะมีมูลบ่นักก็น้อย แล้วบ่มีต้า น้ำแม่ไหนเนี่ย ถ้าบ่มีต้า ควายบ่ลง ควายจะเตียวก๋ายไปเหรอ ถ้ามีต้าหื้อมันลง มันตึงบ่ลง ไล่มันลง มันตึงบ่ลง บ้านหลังใด ตี้บ่มีตง บ่มีแวง ปูแป้นบ่ได้อยู่เนาะ กำเก่า บ่มีเรื่อง บ่มีราว ก็บ่มีใผอู้ บ่มีใผเอามาเล่ามาจ๋า โบราณว่า ถ้าเปิ้นเอามาอู้มาจ๋าเนี่ย มันต้องมีมูล ถ้ามีมูลใผบ่ว่าหรอก ท้องฟ้าเป่งลึ้ง แดดวันค่ำฝนก็ตึงบ่ตก ถ้ามันบ่มืด ถ้ามันมืด ฟ้าบดฝน กำเดียวก็ฝนตกละ ถ้าฝนตกฟ้าก็ฮ้องลมก็มา กำเก่าแถมกำนึ่ง งัวตั๋วใด กิ๋นหญ้าแยกหมู่ งัวตั๋วใดตี้มันบ่ชอบอยู่ตวยหมู่ เวลาไปกิ๋นหญ้าต๋ามข้างสวน ต๋ามก๋างต้งก๋างนา ต๋ามในแพะในป่า มันชอบแยกไปกิ๋นเนี่ยตี้คนเดียวมันนี่นะ กั้นบ่ต๋ายเปิ้นฆ่าก็จะต๋ายเสือขบ เปรียบได้เหมือนคน พี่น้องต้านผู้ฟัง อวดตั๋วแน่ ถือว่าตั๋วเองดีเลิศกว่าคนอื่นๆ หรือว่า คิดว่าตั๋วเองนี่หลวกคนเดียว อันใดอันใดมันก็ฮู้เหียหมด หลวกกว่าเปิ้นหมด คนประเภทนี้เวลามีปัญหา บ่มีใผจ้วย เดือดร้อนคนเดียว หรือว่าต๋ายคนเดียว เหมือนงัวกิ๋นหญ้าแพ่งหมู่ กั้นบ่ต๋ายเปิ้นฆ่าก็ต๋ายเสือขบ อย่างว่านี่ เพราะมันเป๋นคนอวดดีอวดหลวก อวดฉลาดกว่าคนอื่นๆ คนไหนก็เป๋นคนง่าวไปหมด มันหลวกคนเดียวอะ พอมันมีเรื่องมีราว ใผตึงบ่ใก้มันสักคนอะ กำบ่าเก่าหำกำนึ่ง เผื่อฮูคิง น้ำปิงปอแห้ง เผื่อฮูคิง น้ำปิงปอแห้ง เปรียบได้เหมือนคนเฮา ก่อนตี้จะเยียะจะทำอะหยังลงไป บ่กึ๊ดหื้อดีก่อน บ่กึ๊ดหื้อดีก่อน เยียะไปแล้ว จึงจะมาฮูคิง เผื่อมาฮูคิงก็สายไปแล้ว แก้ไขบ่ตันละ นี่กำบ่าเก่า เปิ้นว่าไว้ เผื่อฮูคิง น้ำปิงปอแห้ง ก่อนจะเยียะจะหยังนี่บ่กึ๊ดนะ เผื่อมากึ๊ดได้นี่ก็สายไปละ แก้ไขหยังก็บ่ตัน อันศีลทานภาวนาอย่าเลยละ อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพาน ไม่นานครรภ์เกษมสันต์แสนสุข สิ้นทุกข์ภัย มนุษย์เฮาจะได้ดีเพราะใจ๋สูง เพราะว่ามนุษย์เฮานั้นมีจิตใจ๋สูงเลิศกว่าฝูงเดรัจฉาน คือกาย วาจา ใจ๋ ครบไตรงาม พยายามฝึกฝนหื้อต๋นดี ติเตียนต๋น ค้นหาผิด วินิจฉัยชำระใจ๋หื้อผ่องผุด กำจัดบาป ทำแต่บุญพูนทวี หื้อเกิดมีเลิศล้นจ๋นตั๋วต๋าย แม้นเนื้อหนังเฮาฝังเผา เปื่อยเน่าหมด เกียรติยศยังคงอยู่ไม่รู้หาย คุณความดีคือชื่อเสียงตี้เคียงกาย ความเพียรเป๋นสมบัติของนักสู้ ความฮู้เป๋นสมบัติของนักปราชญ์ ความฉลาดเป๋นสมบัติของนักคิด ความมีระเบียบทุกชนิดเป๋นสมบัติของคนดี เป๋นผู้นำหรือข้าราชการ ฝ่ายไหนทำหน้าที่ใดก็ต้องมีความจริงใจ๋กับหน้าตี้ของต๋นตี้ฮับผิดชอบ แล้วก็มีความจริงใจ๋ต่อประชาชน ประพฤติปฏิบัติต๋นหื้อน่าเลื่อมใสศรัทธา ฮู้ปัญหาของจาวบ้าน มีผลงานปรากฏหื้อหัน ดีเด่นในด้านคุณธรรม กล้าตี้จะนำปี้น้องประชาชน ศรัทธาในระบอบประชาธิปไตย ประชาชนในด้านต่างๆ มีจิตใจ๋ตี้เสียสละ เลือกซื้อสินค้าที่ระลึก จะไปทำตั๋วเหมือนสุภาษิตตี้ครูบาอาจ๋ารย์เปิ้นเกยกล่าวไว้ว่า คนใหญ่ลืมตั๋ว น่ากลัวยิ่งกว่าละอ่อนดื้อ ข้อเนี้ยสำคัญ ความวุ่นวายตี้เกิดขึ้นตึงวันนี้ ปี้น้องต้านผู้ฟังตังหลาย เพราะอะหยัง ก็เพราะก๋านลืมตั๋วเนี่ย สิ่งตี้ครูบาอาจ๋ารย์โบราณนักปราชญ์เปิ้นกล่าวไว้ คนใดเป๋นคนอกตัญญู คนอกตัญญูนี่ก็คือคนตี้บ่ฮู้จักบุญคุณป้อแม่ ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ หรือผู้ตี้มีพระคุณเกยได้หื้อก๋านอนุเคราะห์จ้วยเหลือเฮา บ่กองได้ดิบได้ดี พอตั๋วสบายมาหน้อย ลืมเปิ้นนี่นะ แม้นกระทั่งเปื้อนฝูงตี้เกยคบหาจ้วยเหลือกั๋น ก็ลืมกั๋น เพราะตั๋วเป๋นได้ดีละ มีปารมีละ คนประเภทเนี้ย ปี้น้องต้านผู้ฟังตังหลาย ครูบาอาจ๋ารย์เปิ้นกล่าวว่าบ่มีความเจริญ บ่มีความเจริญ บ่ว่าจะอยู่ในโลกมนุษย์ หรือต๋ายไปอยู่ในเมืองผี บ่ว่าเฮาจะยากจ๋น หรือว่ามีฐานะดี แต่ว่าหัวเฮาล้าน เฮ้อ ตึงจะสร้างหลักสร้างฐานอะหยังบ่ได้ละ อยู่บ้านตั๋วเก่านี่ตึงบ่มีใผผ่อหน้า ก็เลยมาปรึกษาหารือกั๋น จะออกไปเสี่ยงโชคเสี่ยงลาภต่างบ้านต่างเมือง เพื่อมันจะได้ดี ตกปากตกกำกั๋นเรียบร้อยก็ปากั๋นออกเดินทางออกจากบ้านไปแสวงโชคลาภตังหน้า ต่างบ้านต่างเมือง ก็เดินทางไปหลายวันหลายคืน ปี้น้องต้านผู้ฟัง อยู่มาวันนึ่งก็เดินทางผ่านเข้าไปยังป่าหิมพานต์ ก็ได้ไปปะอาสรมของพระฤๅษีผู้ทรงศีลท่านนึ่ง ซึ่งฤๅษีผู้นี้เก่งกล้า มีปารมี สามารถทำได้หลายอย่าง มีเตจะฤทธี แต่ก่อนสองคนนี้จะมาเถิง พระฤๅษีต้านฮู้แล้วด้วยญาณทิพย์ แต่งถามคนนึ่งสองคนว่า เออ ลุกตางใดมา แล้วจะไปไหนกั๋น สองสหายก็เล่าหื้อพระฤๅษีฟัง ว่าข้าตึงสองนั้นอยู่ไก๋ปู๊น เมืองตะกลิงกราชปู๊น ข้าตึงสองคนนี้เป๋นคนขยันหมั่นเพียร บ่กิ๋นง่ายใจ๋อวย ก๋านหนักก็เอา ก๋านเบาก็สู้ บ่กิ๋นบ่แอ่ว ค่ำมาก็นอน ยามดึกดื่นเกิ่งคืนก็ตึงบ่ไปไหน นึกอยากจะตั้งเนื้อตั้งตั๋ว แต่บ่มีใผฮัก บ่มีใผชอบ ก็เลยอู้จ๋ากั๋นว่าจะมาเสี่ยงโชคเสี่ยงลาภเอาตังหน้า ก็ปากั๋นเดินทางมาปะต้านพระฤๅษีเนี่ย พระฤๅษีซึ่งฮู้เล็งหันแล้วว่าตึงสองคนเนี่ยต่างคนต่างมีผญาปัญญา แล้วก็มีความดีงาม ตรงไปตรงมา ปฏิบัติตนอยู่ในกรอบของศีลธรรม บ่ละจารีตประเพณี แม้นบ่มีครอบครัว ก็ปฏิบัติตนเป๋นแบบอย่างแก่คนตังหลาย บ่คดบ่โกงบ่โลภเอาของใผ ปัญหาก็คือว่าเป๋นคนหัวล้าน หัวล้าน บ่มีผมสักน้อย ก็เลยหากู้ครองบ่ได้ ก็เลยฮับเอาสองสหายเนี่ย ปี้น้องต้านผู้ฟัง ไว้เป๋นลูกศิษย์ พร้อมกับสั่งสอนหื้อนั่งสมาธิปฏิบัติศีลภาวนาเพื่อหื้อเขาลดทิฐิ แล้วก็ใจ๊ความอดทน หื้อจิตใจ๋ของคนตังสอง มีความเอื้อเฟื้อเผื่อแผ่โอบอ้อมอารี หื้อเป๋นคนใจ๋เย็น โดยท่านฤๅษีนี่ได้ฮู้ด้วยญาณว่าเขาตังสองคนนี้มีอุปนิสัยลึกๆ เห็นแก่ได้บ่ฮู้จักคุณค่าของคนอยู่คนนึ่ง แต่ว่าไหนๆ เขาก็เป๋นเปื้อนกั๋นแล้ว คบหากั๋นมาตั้งแต่น้อยละ ก็ลองฮับไว้เป๋นลูกศิษย์แล้วก็สั่งสอนไป อยู่ตี้อาสรมนั้นเป๋นเวลาเมิน ปี้น้องต้านผู้ฟัง และอยู่มาวันนึ่ง พระฤๅษีก็บอกว่า เออ ตี้หลังอาสรมของเฮาเนี่ยมีบ่อน้ำติ๊บ มีความศักดิ์สิทธิ์ หื้อเจ้าตังสองนี่ไปยังบ่อน้ำแล้วตั้งจิตอธิษฐานเอาน้ำมาลูบหัว เปื้อหื้อผมหัวนะออก เจ้าตังสองจะได้หมดตุ๊กข์หมดโศก ปัญหาเรื่องหัวล้านจะได้หมดไป เมื่อตังสองคนมาเถิงน้ำบ่อก็ทำ ปี้น้องต้านผู้ฟัง ไปอธิษฐาน แต่พระฤๅษีบอกไว้ก่อนแล้วว่า อธิษฐานได้สามเตื้อนะอั้นเน่อ ก็ปากั๋นไปอธิษฐาน ปี้น้องต้านผู้ฟัง พออธิษฐานเสร็จก็วักเอาน้ำมาลูบหน้าลูบต๋า ลูบหน้าอก ลูบแขน เอาลูบหัว ปรากฏว่าผมงอกออกขึ้นมาเต็มแขน เต็มหน้า เต็มต๋า เต็มหัว ปี้น้องต้านผู้ฟัง ลวดแผวคอ ผ่อเหมือนอีลิงอะ เอาเปื้อนเหย เฮาย่างได้ดีนี่ ผ่อเหมือนลิง ผ่อเหมือนอีวอก ก็เลยปากั๋นตั้งจิตอธิษฐานทำไม ขอหื้อผมตังหลายเหล่านี้หายไปหมด บ่กองว่าแล้วผมตึงหมดก็ปากั๋นหายไปหมด ปี้น้องต้านผู้ฟัง รวมเถิงผมของตั๋วเองตี้มีง่อนนั้นน่ะน้อยก็หายไปตวย เอาละ กำนี้ล้านหมดเรื่อง บ่มีขนสักเส้น จะเยียะอย่างใดดี ก็เลยอธิษฐานนำกำ ขอหื้อผมตี้มีง่อนเนี่ยปิ๊กมาอยู่อย่างเก่าเอง ในตี้สุดก็เลยได้อธิษฐานครบสามเตื้อ บ่มีหยังเกิดขึ้นสักอย่าง มีผมตี้ง่อนเหียน้อยปิ๊กมาอยู่อย่างเก่านั้น พระฤๅษีก็เลยบอกว่า เออ บุญของเฮาตึงสองน่ะมีเต้าเอี้ย บ่มีใผตี้มาจ้วยเหลือเฮาได้ บาปบุญคุณและโต้ษ ตี้เจ้าได้สร้างไว้แต่จาติปางก่อน โตยตันเหมือนเงาต๋ามตั๋ว เอาอย่างอี้ก็แล้วกั๋น เจ้าตังสองแยกกั๋นเดินทางไปแสวงโชคลาภตังหน้าเต๊อะ แล้วแต่วาสนาจะต๋าว่าเจ้าตังสองนั้น ของใผจะดี แล้วก็หื้อฮักกั๋นเน่อ หื้อฮักกั๋น จ้วยเหลือกั๋น ถ้าใผได้ดิบได้ดีก็บ่หื้อลืมกั๋น พระฤๅษีฮู้อยู่ด้วยญาณของตั๋วเก่าแล้ว ว่าสองสหายเนี่ย คนนึ่งจะต้องมีอันเป๋นไป จากนั้นสองสหายก็เตรียมตั๋ว แล้วก็ล่ำลาพระฤๅษี ต่างก็ออกเดินทาง คนคนนึ่งเดินไปตางเหนือ คนคนนึ่งเดินทางไปตางใต้ ไอ้หมอตี้เดินไปตางเหนือก็เดินไปตางเหนือไปได้หลายวัน พักไปเดินไปพักไป ก็ไปปะศาลาหลังนึ่ง ปี้น้องต้านผู้ฟัง โอ้ มันร่มเย็นดี บรรยากาศก็ดี ศาลาหลังนั้นสะอาดสะอาด อยู่ตี้หน้าเมือง ก็ไปแวะพักศาลาหลังนั้น นอนเล่นแล้วก็ม้อยหลับไปด้วยความอ่อนเพลีย ขณะตี้ตนเองหลับไปนั้น ต่อมาเป๋นเวลาพลบค่ำพอดี ยามตะวันลงแลง ถ้าเป๋นสมัยปัจจุบันก็จะมอก 3 4 5 โมงเนี่ย พวกจาวบ้านจาวเมืองเสนาอำมาตย์ ซึ่งแล้วจากงานพระราชทานเพลิงศพพระราชา เสร็จเรียบร้อยก็ปากั๋นเดินทางเพื่อจะเข้าเมือง ซึ่งจะต้องผ่านประตู๋เนี่ย บ่ากองผ่านประตู๋มาเถิง ปี้น้องต้านผู้ฟัง เพราะว่ามันมีมโหรีลูก มันมีก๋อง เวลาเจ้าบ้านเจ้าเมืองเสนาอามาตย์จะตั้งยกทัพไปตี้ไหนนี่ ก็จะมีก๋านตี๋ก๋องนำหน้า ตึ้ง ตึ้ง หรือตึ้งนำหน้า พอผ่านมาเถิงใก้เถิงศาลา ป้อจายคนหัวล้านตี้นอนอยู่หั้นสะดุ้งตื่น อู้ ใผมาตี๋ก๋องมาตางศาลาเฮานี่ ตึ้ง เออ ตึ้ง ก๋านคนเดินมา ปี้น้องต้านผู้ฟัง โอ้ นักหนาปาป้านแห่กั๋นมา เสียงดังกึกก้อง เมื่อเหล่าเสนาอามาตย์ จาวบ้านจาวเมืองตังหลายเดินผ่านมาก็ได้ปบหัน ปรากฏว่าป้อจายคนเนี้ย มีรูปร่างหน้าต๋าเหมือนพระราชาบ่มีผิด ตึงท่ายืนท่านั่ง หัวล้านเหมือนกั๋น ก็เลยฮ้องเอิ้นเป่าพวกจาวบ้านจาวเมืองตังหลายว่า บ่าเดี่ยวเนี้ยเฮามาปะพระราชาของเฮาแล้ว พระราชาของเฮาปิ๊กมาแล้ว คนตังหลายก็หลั่งไหลปากั๋นเข้ามาผ่อ ต่างก็อู้เป๋นเสียงเดียวกั๋นว่า คนคนเนี้ยคือพระราชาของเฮา ก็ปากั๋นนำเอาเกี้ยวมาฮับ แล้วก็ขออัญเจิญไปเสวยเมือง จัดอภิเษกสมรสหื้อทำใหม่ ฉลองบ้านฉลองเมือง มีมหรสพ 7 วัน 7 คืน ฝ่ายเปื้อนแหมคนนึ่ง ปี้น้องต้านผู้ฟัง เดินไปตางใต้ ไปได้หลายวัน โจคก็บ่ใค่ดี ไปตางใดก็ปบปะแต่ความเดือดร้อน ไปบ้านเมืองไหนก็บ่สงบสักเมือง ได้ฮู้ข่าวจากจาวบ้านจาวเมืองเปิ้นเล่ากั๋นว่า เปื้อนแหมคนนึ่งของต๋นได้ครองบ้านครองเมืองอยู่แถมเมืองนึ่งตางเหนือปู๊น ก็เลยเปลี่ยนใจ๋ โอ้ เฮาบ่ไปไหนละ จะปิ๊กไปหาเปื้อนดีกว่า เผื่อว่าอาจจะได้ฮับใจ๊เปื้อน จะได้เป๋นเสนา จะได้เป๋นทหาร จะได้เป๋นอำมาตย์ ฮับใจ๊เปื้อนอยู่ในเมืองของเปื้อนจะดีกว่า เฮาจะไปเสี่ยงโจคตางหน้า ก็วายปิ๊ก ปี้น้องต้านผู้ฟัง เดินทางไปเถิงประตู๋เมือง ก็ตรงไปตี้ปราสาทราชวังของพระราชา ทหารผู้ฮักษาประตู๋ก็เลยบอกว่า ต้านยังเข้าไปบ่ได้เตื้อ ข้าจะต้องไปรายงานหื้อพระราชาทรงทราบเสียก่อน เมื่อพระราชาทรงอนุญาตแล้ว ต้านก็เข้าไป สหายคนนี้ก็บ่ฟัง เออนะ ถ้าพระราชาของเจ้าหันข้าเนี่ย เขาจะต้องเรียกข้าเข้าไปหาอย่างแน่นอน บ่ต้องไปรายงานละ ข้าจะไปหาเปิ้นคนเดียว เพราะข้าเป๋นเปื้อนกับเปิ้น ว่าแล้วก็ดันประตู๋ เปิดประตู๋ วิ่งฝ่าทหารเข้าไปตี้ปราสาท ตี้พระราชาประทับอยู่จ๋นได้ ฝ่ายพญาเจ้าเมืองเมื่อหันเปื้อนของตนเองล่นเข้ามาก็กึ๊ดในใจ๋ว่าบ่ได้ก๋านละ ขืนหื้อเปื้อนคนนี้เข้ามาอยู่ตวยในวังจะต้องเป๋นภัยกับตน เพราะว่ามีรูปร่างหน้าต๋าเหมือนกั๋น และมันอาจจะมารื้อฟื้นความเก่าความหลังเอามาอู้ จะเป๋นตี้อับอาย นึกได้อย่างอั้นก็สั่งทหาร ว่าหื้อจับกุมป้อจายวณิพกขอตานคนเนี่ย ซึ่งมันเป๋นผีบ้า ไปเฆี่ยนตี๋แล้วไล่ออกจากพระราชวัง จะไปหื้อเข้ามาแถมซ้ำ ถ้ามันเข้ามาวันไหนหื้อตัดคอมันเลยเนาะ ฝ่ายเปื้อนตี้ถูกไล่ก็ร้องห่มร้องไห้ ปี้น้องต้านผู้ฟัง ด้วยความเสียอกเสียใจ๋ แค้นใจ๋ นึกในใจ๋ว่าสักวันนึ่ง จะต้องกลับมาแก้แค้นหื้อได้ เพราะว่าเปื้อนทำผิดกำสาบาน หลังจากนั้นเขาก็หลบๆ ซ่อนๆ อยู่แถวนอกประตู๋เมือง วันต่อมา พระราชาออกไปนอกเขตพระราชฐาน ไปลงสระ เล่นน้ำอยู่ในวนอุทยานหน้าปราสาท ในขณะนั้นเปื้อนของพระราชาก็ซึ่งพก ความแค้นอยู่เต็มหัวใจ๋ ได้โอกาสก็เลยลักลอบแอบเข้าไปตี้ข้างสระน้ำ ก็ไปเปียเอาเสื้อผ้าของพระราชามาสวมใส่ แล้วก็แก้ผ้าของตั๋วเองก๋องไว้แตนตี้ของพญาเจ้าเมืองของพระราชาองค์นั้น บ่ากองนุ่งเสื้อผ้าของพระราชาเสร็จเรียบร้อยก็ฮ้องตะโกนเรียกเสนาอามาตย์ทหาร ว่าทหารตังหลาย เสนาตังหลาย บ่าเดี่ยวนี้มีวณิพกผีบ้า ขอทานแอบเข้ามาอาบน้ำในสระของข้า หื้อทหารนำเอาตั๋วมันไปตัดหัวบ่าเดี่ยวนี้เนาะ ก็เลยเข้าต๋ำฮา ปี้น้องต้านผู้ฟัง กรรมใผเวรมันแตนกั๋นบ่ได้ ใผทำอย่างใดได้อย่างอั้น เพราะว่าสหายของคนหัวล้านผู้เนี้ย เป๋นคนตบัดผิดกำสัญญา รอสัก 20 นาที วันนี้เฮาจะอยู่ตวยกั๋น 5 ทุ่มเนาะ ปี้น้องต้านผู้ฟัง อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายเถิงบ่เลือกหน้า เนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผแต่งเรื่องยาเสพติดได้เนี่ย ตี้เปิ้นพิจารณาแล้วว่า โอ้ มันดูดีเฮ้ย มันเข้าท่า เป๋นคติสอนใจ๋เตือนใจ๋ เปิ้นจะเอาไปเผยแผ่ เปิ้นจะมีรางวัลหื้อ ต้านก็แต่งมาได้เนาะ ถ้าบ่เอาเข้าประกวดก็เอามาฝากป้อหลวง แล้วป้อหลวงจะมาประชาสัมพันธ์หื้อ ได้บุญ อันนี้น่าจะเป๋นของแม่อะหยังเนี่ย ตังไชยสถานสารภีเนี่ย จ๋ำบ่ได้ ส่งมาเมิน อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายเถิงบ่เลือกหน้า ขอวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ หลายปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย บ่ใจ้บ่ฮู้ อย่าไปจื้นสู้ชิมลอง ถ้าติดมันแล้วบ่แคล้วหม่นหมอง คนน้ำต๋านองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเว่ยเว่ย ถ้าติดมันแล้วอย่ามัวนิ่งเฉย แก้ไขเว่ยเว่ย อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของอื่นมีเยอะแยะ อย่างเช่นกีฬา มีหื้อของแวะ เปื้อสุขภาพอันเฮาดี ป้อแม่ปี้น้องมีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีหน้า อ่ะ จะอ่านหื้อฟัง บางทีละอ่อนมันฟังบ่ฮู้เรื่อง ถ้าว่าไปทำนองนี้นะ ถ้าบ่ตั้งใจ๋ฟังจะจับใจ๋ความบ่ได้ ปี้น้องต้านผู้ฟัง เสียงป้อหลวงก็ซ้ำบ่ดี ถ้าเสียงดีเขาก็ว่าหมาหอนแข้งหั้นละ โอ้ มันจ้อยเสียงกัดเสียงเย็น มึงว่า กูกั๋วบ่าเต๊อะ หมาก็มาหอนแวดบ้านว่ะ หมาซ้ำมาหอน อันยาเสพติดมีพิษเหลือหลาย มันล้างทำลาย ตึงบ่เลือกหน้า ขอวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ หลายปี๋เดือนวันโดนขังคอกกว้าง หื้อเว้นไก๋ๆ บ่ใจ้อู้แก้ง ลูกฮักจ๋อมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิ่มหลอง ถ้าติดมันแล้วบ่แคล้วหม่นหมอง คนน้ำต๋านองคือป้อแม่ของเจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเวยๆ ถ้าติดมันแล้วอย่ามัวนิ่งเฉย เข้าใจ๋เวยๆ จะไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของดีอื่นมีเยอะแยะ อย่างเช่นกีฬา มีหื้อข้องแวะเปื้อสุขภาพอันเฮาดี ป้อแม่ปี้น้องมีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีหน้า ขอหื้อจ้วยลุงอาวอาน้าป้า เกาะกุมลุมลาเรื่องนี้ ฮักลูกฮักหลาน จ้วยสอนจ้วยจี๊ ขอจบเต้าอี้เน่อใน ถ้าใผแต่งได้แต่งมาเน่อ เปิ้นจะมีรางวัลสินน้ำใจ๋หื้อ แต่ถ้าว่ามีใจ๋ความดีนะ ปี้น้องต้านผู้ฟัง เปิ้นก็จะเอาไปจ๊อย ถ้าใผจ๊อยได้นะ เปิ้นก็จะเอาไปจ๊อย บันทึกเสียงเลยนะ บันทึกเสียง วันนี้เฮาจะนำเอาสาระกำบ่าเก่ามาอู้ปี้น้องต้านผู้ฟัง ต๋ามกำขอ ต๋อนนี้ภาพออกละ แต่มันบ่ตวง ใผส่งไลน์มาละ ขอป้อหลวงเล่านิทานเรื่อง เรื่องกวาง เอ้ นิทานเรื่องกวาง กวางคำนะ เรื่องกวางมันเป๋นเรื่องกวางอะหยังเนี่ย ส่งมาต๋ามกั๋นเนาะ อยู่ตี้ไหน ฟังตางใดบ่ฮู้นี่ ก็เดี๋ยวส่งมาใหม่ เรื่องกวางว่ะ ก็มีหลายเรื่องเนาะ บางคนก็ถามปี้น้องต้านผู้ฟัง ว่าเมื่อใดวะ เจ้าสุวัฒน์จะไปปะนางบัวคำอยู่ ก็หน้าหนาวเนาะ ปี้น้องตางบนดอยเปิ้นนั่งหิงไฟโลด เปิ้นนั่งหิงไฟตวยกั๋น ขณะตี้นั่งหิงไฟอยู่นั้น บรรยากาศมันเงียบเหงาวิเวกวังเวงเนาะ ก็เลยนำเอาเจื้อบ่าเก่านี่ข้าวมาอู้ เจ้าสุวัฒน์ไปเซาะตวยหานางบัวคำ ไปตี้ไหนก็บ่ปะ ไปตี้ไหนก็บ่ปะ ขึ้นห้วยลงดอย สมัยโบราณแต่ก่อน มันบ่ใจ้มีถนนหนตางอย่างบ้านเฮาเดี๋ยวนะ ความเจริญก็มี ไฟฟ้าก็บ่ใจ้มี มาค่ำมาคืนนี่ต๋ามเกี้ยต๋ามแค่ ไปเลยๆ ไปตึกตี้ห้วย ปี้น้องต้านผู้ฟัง น้ำป่าก่ำลังนอง ข้ามบ่ได้ น้ำป่านอง ไหลหลาก เปิ้นห้ามใก้ซ้ำ เจ้าสุวัฒน์ถูกได้นั่งอยู่หั้น โอ้ มาเถิงตรงนี้ คนตี้เล่าก็ดัก ไอ้คนตี้ฟังก็ฟังปากั๋นฟังปากั๋นผ่อ แล้วก็มาถามว่า เดี๋ยวละไป โอ้ บ่อู้ต่อ จบละก่ะ เจ้าสุวัฒน์มันไปบ่ได้ ไปเติงห้วย มันข้ามน้ำบ่ได้ ก็เลยบ่ปะตลอดวันเนี้ย เพราะมันข้ามน้ำบ่ได้ น้ำนอง กำมาเก้าวันนี้ อย่าดูหมิ่นเจ้า อย่าเล่าขวัญนาย อย่าขายของฝาก อย่าปากบ่เป๋นธรรม มีความหมายว่า อย่าดูหมิ่นเจ้า จะไปเล่านินทาขวัญนาย จะไปเล่าขวัญเจ้านาย อย่างเจ้าเนี่ย ปี้น้องต้านผู้ฟัง สมัยแต่ก่อน ข่าวตี้เปิ้นเล่าลือกั๋นมาเนี่ย ป้อหลวงก็ยังบ่ตันนะ เฮาอาจจะเป๋นละอ่อนน้อยอยู่ โดยเฉพาะเรื่องของเจ้าน้อยเนี่ย ไปตี้ไหนเปิ้นก็จะอู้ เจ้าน้อยนี่จะแป๋งหม้อน้ำไว้ตี้ประตู๋บ้าน ตักน้ำใส่เต็ม เอาน้ำโบยไว้หั้นสองแก่น แก่นน้อยกับแก่นใหญ่ แล้วเจ้าน้อยตึงไปไหนเนาะ นั่งอยู่ตางหน้าบ้านนะ คือคนสมัยแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟัง สมัยเมื่อป้อหลวงเป๋นละอ่อนน่ะ 40-50 ปี๋ผ่านมาเนี่ย เปิ้นก็ยังแยกกั๋นอยู่ เปิ้นจะแป๋งหม้อน้ำไว้หน้าบ้าน ตักเอาน้ำจากบ่อ สมัยนั้นบ่มีแป๊บ บ่มีน้ำบาดาล มีน้ำบ่อ มันหอม ตัก บ่มีก๊อง ปี้น้องต้านฟัง ตักแล้วก็เอาไปใส่น้ำหม้อไว้หน้าบ้าน คนเปิ้นเตียวไปเตียวมา ไปกาดไปลีไปธุระ ผ่านมาหั้น ใผก็จ้าง ก็เข้าไปตักกิ๋นได้ เวลาเฮาหิวเฮาอยาก ตักกิ๋นได้ สมัยก่อน บ่มีพิษ บ่มีภัย บ่เป๋นอันตรายอะหยัง แต่ถ้าใผผ่านมาตางประตู๋บ้าน บ้านของเจ้าน้อยนี่ แวะตักกิ๋นน้ำ ถ้าน้ำโบยใหญ่ตักกิ๋น กิ๋นบ่เสี้ยงก็ถอกขว้างนะ เจ้าน้อยจะเอาก๋งยิงละ หนังสติ๊กอะ ยิง พร้อมกับเอิ้นด่า กิ๋นหยังมาเง่า กิ๋นบ่เสี้ยงเอาน้ำขว้าง เปิ้นว่าเง่า ยังบ่เอาน้ำโบยแก่นน้อยตักกิ๋นอีกเนาะ เออ ถ้าจับใส่บางคน เอาน้ำโบยแก่นน้อยตัก กิ๋นเสี้ยงบ่ละ จะปิ๊กตักเอากำ ก็โดนก๋งเหมือนกั๋นนะ โดนหนังสติ๊กยิง พร้อมกับด่าไป หยังมาเง่า มันปอกิ๋น ยังใจ๊น้ำโบยแก่นใหญ่ บ่ดี ดูหมิ่นเจ้า บ่ดีเล่าขวัญ หรือว่านินทาขวัญเจ้านาย โบราณเปิ้นว่าบ่ดี แล้วจะไปขายของตี้เปิ้นเอามาฝากเฮา ของตี้เปิ้นเอามาฝากเนี่ย ปี้น้องต้านผู้ฟัง พอเถิงเวลาเปิ้นมาเอา บ่มีหื้อเปิ้นอะ เปิ้นเอามาฝากอะ ก็ได้เข้าต๋ำฮาอย่างนิทานชาดก หรือว่าธรรมมหาชาติ เวสสันดรชาดก ปู่พราหมณ์อะ เป๋นคนขอทาน ขอทานนี่เฮาจะไปว่าเปิ้น มีอาชีพต่ำนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ธรรมดาในขอทาน สมัยป้อหลวงเป๋นละอ่อนนี่ สมัยก่อนเนี่ย เปิ้นฮิตกั๋น ถ้าใผได้หื้อตานแก่วณิพกยาจก ขอทานเนี่ย ก็จะมีบุญ เป๋นก๋านจ้วยเหลือชีวิตคน นอกจากเฮาจะถวายตานกับพระสงฆ์องค์เจ้าแล้ว ก็มีวณิพกคนขอ ก็คือยาจกขอตานเนี่ย ปู่พราหมณ์เฒ่านี่ก็ไปขอตานทั่วบ้านทั่วเมือง ไปตางเหนือตางใต้ จ๋นได้แก้วแหวนเงินคำรวมกั๋นแล้ว 100 กหาปณะ โด พดมาแผวเรื่องปู่พราหมณ์ไปแล้วดู จะเอาไว้ตี้ป่องก็กั๋วเปิ้นมาจกเอา จะเอาไว้บนหัวก็กั๋วมันหล่นลงจ้องเนาะ ปกขึ้นปกล่องเอามาติดแอว จะเอาไว้ตางหลังก็กั๋วมันหลุดหาย เอาไว้ตางหน้าก็เป๋นกงโก๊ะกงโกยเนาะ เติ๊กกับขี้ปุ๋มมัน เอ๊ะ จะเยียะอย่างใดดี มีเงินตึง 100 กหาปณะ ไปไหนก็บ่สะดวก ก็เลยเอาไปฝากบ้านป้อบ้านแม่ของนางอมิตตา ซึ่งอยู่บ้านใก้กั๋น ว่าข้าขอคำร้อยกหาปณะนี่ฝากสูไว้ก่อนเต๊อะ เดี๋ยววันหน้าวันต๋าข้าจะปิ๊กมาเอาเนาะ ฝากแล้วก็ไปขอตานต่อ หายแซ็บไปเลย ปี้น้องต้านผู้ฟัง หายแซ็บ หายแซ็บ ตึงโผล่หน้าโผล่ต๋าปิ๊กมา บ่ส่งข่าวส่งคราวสักอย่าง ได้เป๋นเวลาหลายปี๋ แล้วสตางค์อะ ปี้น้องต้านผู้ฟัง มันอยู่ตี้ไหนมันก็ฮ้อนหั้นเนาะ ป้อแม่นางอมิตตาก็เผลอเอาไปจ่ายแหละ เอาไปลงทุนเยียะ อันนั้นเยียะ อันนี้ เสร็จแล้วมันบ่ได้คืนมา ปี้น้องต้านผู้ฟัง มันบ่ได้คืนมา ในใจ๋ก็กึ๊ดว่า เออ ปู่พราหมณ์เฒ่านี่มันถ้าจะต๋ายละไอ้เนาะ มันตึงปิ๊กมาซ้ำๆ อะ จะมันเด้อ ไหนๆ ก็ไหนๆ ละ ก็เลยเอาตางค์ปู่พราหมณ์ไปจ่ายจ๋นเสี้ยง จ๋นบ่เหลือสักบาทอะ เอา กำนั้น บ่ากองสตางค์หมด ปี้น้องต้านผู้ฟัง ปู่พราหมณ์รถสลันสดเข้าบ้าน ปู่พราหมณ์สดเข้าบ้าน มีไหนเงินตี้ข้าเอาฝากไว้ลูก โอ้ ป้อแม่นางอมิตตาเอาไปจ่ายหมดละ เอาไปใจ๊หนี้ใจ๊สิน เอาไปซื้อกิ๋นซื้อว่า บ่เหลือสักบาท บ่จ้างแง่ใด ก็เลยอู้ปู่พราหมณ์ ซึ่งมันเป๋นสหายอะเนาะ ว่าบ่าเดี่ยวนี้ข้ามีลูกสาวนี่คนนะ จะยกหื้อไปเป๋นข้าใจ๊ แล้วก็เงินตี้เอามาฝากกับข้า 100 กหาปณะ ก็หื้อมันแล้วมันหายกั๋นไป แต่ลูกสาวข้าจะไปบ่ไปนี่ สูไปอู้คนเดียวเน่อ ก็เลย เนี่ยเป๋นอุทาหรณ์สอนใจ๋ได้จะดี ปี้น้องต้านผู้ฟัง มันเป๋นปุคคลาธิฐานธรรม มาเถิงฮอดปัจจุบันเนี่ย กำบ่าเก่า หรือว่านิทานนิยายธรรมชาดกเนี่ย ซึ่งเป๋นประวัติของพุทธองค์เนี่ย ยังมาเป๋นคติเตือนใจ๋ได้อย่างดี ป้อแม่ของนางอมิตตาเอาเงินปู่พราหมณ์ตึง 100 กหาปณะ 100 กหาปณะ ถ้าเป๋นเงินสมัยปัจจุบันนี่มันจะประมาณเป๋นหลายแสนนะ เป๋นเงินหลายแสน เอาไปลงทุน มันก็หายตึงต้นทุน ตึงทุนมันนะ คือกำไรก็หายแซ็บ ทุนก็หายแซ็บ ถ้าจะเปรียบจ๋าเตียมไปเทียบกับปัจจุบันเนี่ย เหมือนกับเฮาไปกู้เงินร้อยละ 20 เนี่ย ปี้น้องต้านผู้ฟัง มีหลายคนตี้เคารพนับถือกั๋นเนี่ย มาปรึกษามาอู้ฟัง จะลงทุนเนี่ยอะหยังสักอย่างนึ่ง ก๊าขาย จิกๆ จ๊อกๆ เป๋นกาดนัดก็ดี เป๋นตูบกาดก็ดี ขายของชำในบ้านก็ดี ไปกู้ของเปิ้นมา มาลงทุน ร้อยละ 20 ถ้ากู้หมื่น เฮาต้องใช้เปิ้นเต้าใด บางท่านนี่เอาเงินรายวันเนาะ ขายกำไรยังบ่กุ้มหื้อเปิ้นได้ เนี่ย มันเปรียบกับป้อแม่ของนางอมิตตาเนี่ย ดู อู้กำบ่าเก่า อย่าดูหมิ่นเจ้า อย่าเล่าขวัญนาย อย่าขายของฝาก พดแผปู่พราหมณ์บอกลูก อย่าปากบ่เป๋นธรรม คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เวลาเฮาจะอู้จะว่าอะหยังเนี่ย หื้อกึ๊ดใจ๋เหียก่อนแล้วค่อยอู้ เปิ้นฮ้องว่า สิ่งบ่ดีจะไปอู้ ถ้าเฮาอู้ออกไป มันเป๋นผลเสีย จะทำหื้อคนอื่นน่ะเสียคน เฮาก็จะเสียคน เสียความเคารพนับถือ เพราะเฮาอู้ไปเลย ปากบ่เป๋นธรรม เนี่ย คือว่าเอาของบ่มีมาอู้ อย่าปากบ่เป๋นธรรม จะอู้จะจ๋าหยังก็หื้อมันเป๋นความจริง ประพฤติต๋นหื้อเป๋นคนดีอยู่ในขอบเขตของศีลตึงห้าข้อ กำบ่าเก่าแถมกำนึ่ง จิตใจ๋คนเฮาบ่มีใผยังตึก แม่น้ำมหาสมุทรใหญ่กว้างลึก ยังหยั่งได้เถิงทราย มีความหมายว่าจิตใจ๋ของคนเฮานี้ ปี้น้องต้านผู้ฟัง บ่มีใผยังได้ บ่มีใผยังได้ ยังตึงบ่ได้ แม่น้ำมหาสมุทรจะใหญ่กว้างและก็ลึกขนาดไหน เปิ้นยังหยั่งได้เถิงทรายปู้น แถมกำนึ่ง หันต้านมี อย่าไปใค่ได้ หันเปิ้นคนอื่นตุ๊กข์ยากไร้ จะไปดูแควน อันนี้ก็มีความหมายว่า หันเปิ้นมีจะไปใค่ได้ของเปิ้น มันบ่ใจ้ของเฮาลังได้ อันนั้นน่ะมันเป๋นของเปิ้น บางคนบ่กองฮู้ข่าวเปิ้นถูกหวย เอาบ้านใต้บ้านเหนือเปิ้นถูกหวยได้เงินเป๋นหมู่กี่แสนจุ่นปากใส่เปิ้น ก็เปิ้นมันถูกกะ มันฉิบหายกับหวยไปเต้าใดล่ะ เออ บ่กุ้มก้ามันได้ อันนี้บ่ใจ้ส่งเสริม ปี้น้องต้านผู้ฟัง เอามาเล่าอู้สู่กั๋นฟัง ใผบ่รวยกับก๋านพนัน บ่เป๋นดีมีกิ๋นกับก๋านพนัน มันมีได้ละแง้ม แง้มละกั๋นเดียวเสี้ยง ไฟไหม้ยังเหลือแผ่นดิน ถ้าถูกผีก๋านพนันเข้าสิงแล้ว หมดตึงแผ่นดิน หมดตึงบ้าน หันเปิ้นมีจะไปใค่ได้ของเปิ้น หันเปิ้นตุ๊กข์เปิ้นยากก็จะไปประมาทดูแควน หรือว่าอย่าอิจฉา และก็อย่าดูถูกเหยียดหยามคนอื่น เพราะสิ่งตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง มันเป๋นกรรม กรรมก็คือก๋านกระทำ แล้วมันจะจักนำความตุ๊กข์มาหื้อ จะนำความตุ๊กข์มาสู่ตั๋วเฮา อันเนี้ยเป๋นสาเหตุแห่งตุ๊กข์ละ ถ้าเปิ้นว่าเฮา เฮาก็บ่ปอใจ๋ เฮาไปว่าหื้อคนอื่น คนอื่นก็บ่ปอใจ๋อย่างเฮานั่นน่ะ เพราะนั้นบ่ต้องว่าหยังหื้อกั๋น เวลาเขาผิดเขาเถียงกั๋น เขาบ่เข้าใจ๋กั๋น ป้อหลวงก็จะบอก โอ้ ไปผิดไปเถียงกั๋นเยียะหยัง เยียะบ่ฮักกั๋น เพราะว่าคนเฮาเนี่ยอายุบ่เถิง 100 มันก็ต๋ายเหมือนกั๋นหมดอะ มันจะแตกต่างกั๋นก็คือใผต๋ายก่อนต๋ายลูนอะเนาะ จะไปผิดกั๋นเยียะหยัง เกิดมาเป๋นคนนึ่งเตื้อ เยียะบ่ฮักกั๋น แล้วต๋ายไปแล้วจะได้เกิดเป๋นคนเหมือนกั๋นอะ เขาก็ดักไว้อะ เขาอีก้านเถียงเฮา ดักไว้ กระแทกอะ ปี้น้องต้านผู้ฟัง ทุกคนน่ะมีจิตใจ๋เหมือนกั๋นนะ ใจ๋นั่ง ใจ๋ยังดังสาบเนี่ย ยังบ่สั่งสมความดีเป๋นตั๋วอย่างลูกหลาน ยิ่งบางคนนี่ ตั๋วเองบ่ใจ้มีความเสียสละหยังสักอย่าง เยียะหยังก็หันแก่ได้แก่กิ๋น จะไปจ้วยหยังใผบ่ดายบ่ดายนี่บ่มีอะ ต้องได้อันนั้นอันนี้เป๋นสิ่งตอบแทน แล้วก็ใค่เป๋นคนนำเปิ้น ใค่เป๋นคนนำเปิ้น คนเฮานี่มันต้องมีตึงพระเดชพระคุณ ปี้น้องต้านผู้ฟัง ต้องมีก๋านอภัยหื้อกั๋นและกั๋น เพราะว่าคนเฮานั้นบ่ใจ้ว่าอาจจะดีไปกู้อย่างเนาะ ถ้าเฮาจะเปิ้นจะฟื้นเอาความบ่ดีมาอู้ มันก็มีความบ่ดีเหมือนกั๋นตึงหมดอะ ถ้าเฮาจะเอาความดีมาอู้ มันก็มีความดีเหมือนกั๋นตึงหมดอะ เหมือนกับตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้น่ะ คนดีมีปะเลอะ แต่คนดีแต๊ๆ ตี้มีความเสียสละน่ะ มันหายาก แล้วกำบ่าเก่าแถมกำนึ่ง ตี้เปิ้นบอกว่า หันเงินหน้าดำ หันคำหน้าเศร้า หรือว่าจะว่าแถมสำนวนนึ่ง หันเงินหน้าดำ หันทองคำหน้ามืด อันเนี้ยมีความหมายว่า อย่าเห็นแก่อามิส หรือว่าสินจ้างรางวัล จ๋นลืมศีลลืมธรรม และแถมกำนึ่ง ปี้น้องต้านผู้ฟัง ตี้เป๋นกำบ่าเก่า ครูบาอาจ๋ารย์จะว่าอยู่ตลอดนี่นะ เวลาหลวงป้อเปิ้นไปเตศน์ตี้ไหน เปิ้นยอมมาอู้ สวรรค์อยู่ในอก นรกอยู่ในใจ๋เนาะ เวลามันต๋ายมันยังไปยืมครัวในอกในใจ๋มันปุ้น ไปมาอย่างวัด หลวงป้อเปิ้นจะว่า สวรรค์อยู่ในอก นรกอยู่ในใจ๋ หม้อไฟแดงอยู่ในปาก ความตุ๊กข์ยากอยู่ตี้ตี๋น อยู่ตี้มือ มีความหมายว่าความสุขความตุ๊กข์จะเกิดขึ้นได้นั้นมันอยู่ตี้ใจ๋ ปี้น้องต้านผู้ฟัง มันอยู่ตี้ใจ๋ ตี้ปู่หลวงเกยบอกว่า ถ้าอันใดตี้มันเป๋นความตุ๊กข์ มันทำหื้อเฮาตุ๊กอกตุ๊กใจ๋ มันทำหื้อเฮาเครียด เฮาจะไปใก้มัน จะไปคิด หนีมันไก๋ๆ ถ้าเฮาไปใก้มันก็เดี๋ยวน้ำต๋าลขึ้น ความดันขึ้น คนเฮานี่จะฮ้ายจะดีอยู่ตี้กำอู้นะ ปี้น้องต้านผู้ฟัง อยู่ตี้กำอู้ คนเฮาถ้าบ่งอมืองอเท้า เป๋นคนตี้หมั่นขยัน งานหนักก็เอา งานเบาก็สู้ เปิ้นจ้างเต้าใดเฮาก็ไปหมดอะ นะ จะไปเมาเล่นตั๋ว บางคนนี่เปิ้นมาถามจ้างเยียะอะหยัง ถามว่าจะหื้อเฮาเต้าใดอะ บางคนไปผ่อก๋านนี่ก่อน เฮาขอตะอั้นตะอี้เลย เปิ้นรำคาญ เปิ้นจ้างสักกำ ฮ้องพม่ามาอะ บ่ได้กิ๋นสักกำ ใค่ได้นัก แต่ว่าเยียะก๋านบ่แต๊ เยียะเปิ้นหื้อหน้อยเดียวเนี่ย มันจะไปพบความสุขความสบายได้อย่างใด ปี้น้องต้านผู้ฟัง คนประเภทเนี้ย กำบ่าเก่าแถมกำนึ่ง ยามเมื่อฮัก น้ำส้มว่าหวาน ใจ๋บ่เจยบาน น้ำต๋าลว่าส้ม มีความหมายว่า ยามเมื่อฮักกั๋นเนี่ย อะหยังอะหยังก็ดีหมด ปี้น้องต้านผู้ฟัง ดีหมดอะ กิ๋นจ้อผักกาดก็ยังว่าลำอะ โอ้ อร่อย พอบ่เข้าใจ๋กั๋นมา ปี้น้องต้านผู้ฟัง แคบหมูเนี่ยมันหาว่าเผ็ดว่ะ โอ้ ข้าเผ็ดนี่เนาะ แคบหมูไม่เผ็ดจะได้สู ก็ข้าจะเผ็ดอะ แล้วมาถูกกั๋นมาน่ะ ข้าจะเผ็ดอะ แล้วมาปัจจุบันเนี่ยนะ ปี้น้องต้านผู้ฟัง สมัยแต่ก่อนเนี่ย แม่ญิงนี่เปิ้นบ่ล่ำไปเยียะก๋านตี้ไหน ป้อบ้านนี่เป๋นคนฮับผิดชอบหมด ก๋านเงินก๋านทองนี่ป้อบ้านจะเป๋นคนไปทำมาหากิ๋น ป้อหลวงนี่มีน้องบ่าวอยู่คนนึ่ง ปี้น้องต้านผู้ฟัง แต่มาอายุบ่ยืน มันต๋ายไปละ โอ้ อุตส่าห์เอามายา เอามานอนอยู่ตี้บ้านป้อหลวงนี่เป๋นเวลาหลายเดือนนะ มันบ่ได้เฮียนหนังสือ จบจั้น 2 ครูเปิ้นก็มาขอ มันตึงบ่ไปโฮงเฮียน มันว่าเยียะก๋านเลี้ยงอี่แม่เนาะ เยียะก๋านเลี้ยงอี่ป้อ โอ้ มันบ่ฮู้หนังสือ แต่เป่าขลุ่ยก็ได้ สีสะล้อซอซึงนี่ได้ทุกอย่าง ใผๆ ก็ยอมฮับหมด แล้วมันหมั่นขยัน มันเยียะก๋านทุกอย่างเลย ปี้น้องต้านผู้ฟัง จะได้สตางค์ก็ได้ มันบ่สน ก็เอามายา เป๋นไต ไตวายฉับพลัน ปิ๊กไปบ้านได้ 2 วันต๋าย พอต๋ายแล้วมีเงินเป๋นแสนนะ ปี้น้องต้านผู้ฟัง ปานปอมีตี้มีหนทำ เพราะมันเป๋นคนขยัน เป๋นคนขยันหมั่นเพียร เนี่ย ถ้าขยันหมั่นเพียรมันตึงดี ถ้าบ่ขยันหมั่นเพียรน่ะ รอก่าเปิ้นมาจ้วย รอก่าเปิ้นมาหื้อ มันจะไปมีความสุขหยัง ก็เดี๋ยวก็ผิดกั๋นละ ผิดกั๋น บ่ทำตั๋วหื้อเป๋นตั๋วอย่างกับลูกกับหลาน มันจะเอาความเจริญตี้ไหนมา ปี้น้องต้านผู้ฟัง อู้ง่ายๆ อย่างตั๋วของเฮาเนี่ย อย่างป้อหลวงนี่เป๋นต้นเนาะ สมมุติว่าทำบ่ดีเนี่ย เฮาบ่กล้าทำหื้อลูกฮู้ อย่างเฮากิ๋นเหล้าเนี่ย เฮากิ๋นเบียร์ ป้อหลวงก็เกยกิ๋น สมัยก่อนเกยจิม แต่มันบ่ถูกลม มันบ่ถูกโรค ถ้าเฮาจิมไปสักหน่อย หน้าเฮาบืนหมด หน้าบุญกว่า ถ้ามันอั้นจะเป๋นหนานขี้เหล้า ป้อหลวงเกยไปงาน น่าจะเป๋นงานประเพณีหรือว่าฉลองอะหยังสักอย่างวัดนึ่ง วัดไหนบ่บอก ขณะตี้ก่ำลังไปเถิงประตู๋วัดเตียวเข้าไป เจ้าอาวาสเปิ้นประกาศ เออ ป้อหลวงเปิ้นมาแล้วเน่อ เออ ไปฮ้องขวัญลูกแก้ว จะไปฮ้องขวัญน่ะ เจิญปี้น้องศรัทธาเจ้าภาพขึ้นตังบนพระวิหารเน่อ เนาะ ขึ้นมาบนวิหาร เฮาจะเริ่มพิธีพุทธศาสนา ไหว้พระฮับศีลแล้ว ก็เดี๋ยวป้อหลวงเปิ้นจะเรียกขวัญ ก็จะลวดทำพิธีสืบจะต๋าตวย หื้อญาติปี้น้องตี้เปิ้นไปร่วมกิจกรรมงานบรรพชา ลวดอุปสมบทวันนั้น เจิญขึ้นมาเน่อ เนาะ ป้อน้อยป้อหนานตังหลาย หื้อขึ้นมาตังบน น้อยขี้เป็ด หนานขี้ไก่ หื้ออยู่ต๋ามนอกวัดปู๊น บ่ต้องขึ้นมาว่ะ โอ้ ตุ๊เจ้าหยังอู้อั้นนี่เนาะ ทำพิธีตางศาสนาเสร็จเรียบร้อย เฮาก็ลงวิหารมา เตียวเลาะไปตางข้างวัด โห เป๋นว่ามีร้านเหล้า ปี้น้องต้านผู้ฟัง มันมีโต๊ะขายเหล้า เป๋นจุด เป๋นจุดอะ เมินแล้วเนาะ บ่ใจ้เดี๋ยว เดี๋ยวเปิ้นบ่หื้อขายเหล้าในวัดละ ใก้วัดเปิ้นก็บ่หื้อขายละ เพราะว่าเปิ้นรณรงค์หื้อสังคมชุมชนนั้น เว้นจากอบายมุขตังหลายตังมวล ตี้อู้นี่แต่ก่อนละ เป๋นว่าหมู่ตี้นั่งสุมกั๋นหั้น พ่องก็ยืนสาวก๋ำแปง พ่องก็ยืนมือจับต้นไม้ พ่องก็เอาหลังไปอิงต้นไม้ เป๋นมางอดมาแงดเมาเหล้า เปิงตุ๊หลวงเปิ้นประชาสัมพันธ์บนวิหาร น้อยขี้เป็ดหนานขี้ไก่ ปากั๋นอยู่ตังนอกวัดปู๊น ต้องเข้ามา ไอ้ลูก น้อยแต๊หนานแต๊ขึ้นมาตังบนวิหารเพ่ว่ะ ไปงานประชุมเพลิงศพ งานจุ่งศพงานนึ่ง ปี้น้องต้านผู้ฟัง เอา ขณะตี้เปิ้นจุ่งศพจะเถิงสุสานนะ มีก๋านตบตี๋นตบมือ พ่องก็เคาะล่อง พ่องก็เคาะปราสาทเนาะ โห่กั๋นไปตั้งๆ ป้อหลวงแปลกใจ๋ก็เลยถาม เอ๊ะ เปิ้นเยียะว่าเยียะอย่างอี้ เปิ้นจะได้ว่าทำอย่างนั้น เพราะว่าก๋านต๋ายเนี่ยเป๋นงานโศกงานเศร้า นี่หามศพยังหามขวดตานน่ะ เฮ้อ ปรากฏว่าไอ้คนตังหลายเหล่านั้นเป๋นขี้เหล้าหมด ปี้น้องต้านผู้ฟัง เขายังป้อยขี้เหล้าหามศพ โอ้ อย่างอี้มันไปดีจะใดนั่น เมินแล้วเนาะ ปี้น้องต้านผู้ฟัง เดี๋ยวมีละ แล้วไปใจ๋บ้านเฮาไก๋ เมาเหล้าหามศพ ปะเข้าปะหิ้ว กำเดียวโฆษกตังในศาลาเป๋นหลวงป้อต้านนึ่งประกาศไมค์นะ ประเดี๋ยวนี้สรีระร่างก๋ายของนายคนนี้ได้มาเถิงสุสานแล้วเน่อ ปี้น้องตังศรัทธาตังหลาย คนตี้หามตั้งแต่บ้านมาเถิงปะเหี่ยวได้อานิสงส์สามกั๊บ โย คนตี้เปลี่ยนก๋างๆ ตางมาจ๋นเถิงปะเหี่ยวได้อานิสงส์กั๊บเกิ่ง ฮิโล พ่องตี้มาเกิดเอาตี้ปากตางปะเหี่ยวเนี่ย มันมีลูกปี้น้องต้านผู้ฟัง บางคนนี่บ่หาม บ่จุง ขี่รถไป เอาสบายละเปิ้น ไปอยู่ในปะเหี่ยวรอ กั๋นหันศพใก้จะมาเถิงแล้วบ่ เตียวไปตี้ประตู๋ปะเหี่ยว ไปฮับเอาหั้น โฆษกหลวงป้อเปิ้นบอกว่า หลวงป้อตุ๊ลุงองค์นั้นเปิ้นบอกว่า คนตี้มาถ้าเอาตี้ประตู๋ปะเหี่ยวนี่เนาะ กับไอ้หมู่ตี้เคาะๆ ต่อยๆ โห่มาต๋ามหนตาง หมู่นี้ได้อานิสงส์ 35 ดีกรี โอ้ ก็เป๋น เขาว่า โอ้ เปิงศพนี่มันโห่มาเป๋นตั้งเป๋นตั้งอะโลยเนาะ เพราะไอ้หมู่ตี้โห่นั้นเป๋นขี้เหล้าหมด เขาได้อานิสงส์ตึง 35 ดีกรี เนี่ย ก๋านตี้เฮาไปหั้นไปนี่ เฮาก็ได้เฮียนฮู้ ได้หันประสบก๋ารณ์ เป๋นประสบก๋ารณ์น่ะ ปี้น้องต้านผู้ฟัง ก๋านอู้มาเล่าสู่กั๋นฟัง เป๋นประสบก๋ารณ์อย่างนึ่ง แต่ว่าก๋านฟังเนี่ย มันก็มีอยู่สองประก๋าน ถ้าเฮาฟังดี เฮาฟังเปื้อความบันเทิง เปื้อหื้อมันม่วน เปื้อคลายง่อมคลายเหงา ก็ฟังเล่นๆ ไป ปี้น้องต้านผู้ฟัง จะไปยึดติด อันใดตี้มันเป๋นสาระ อันนี้ควรเดียวไปถ่ายทอด ก็เอาไปอู้ต่อว่า โอ้ กูได้ยินเปิ้นอู้อันนี้อีก หรือบ่อั้นก็กูฟังตางวิทยุ หรือว่าไปได้ยินคนนั้นคนนี้ว่า ใผว่าหยังหรอก มาอันนั้นบ่ดี นี่บ่ดี ก็ว่ากั๋นไป นี่รายก๋านของป้อหลวงเนี่ย ปี้น้องต้านผู้ฟัง เป๋นรายก๋านตี้จาวบ้าน จาวบ้าน ป้อหลวงเป๋นตั๋วแทนของจาวบ้านตี้อาสาเข้ามา ก็บ่ได้หวังประโยชน์อะหยังสักอย่าง มาเป๋นกู้เป๋นกีน ปี้น้องต้านผู้ฟัง บ่หื้อง่อมหื้อเหงา ยิ่งปัจจุบันเนี่ยมันเดิ็กนะ 3 ทุ่ม 4 ทุ่ม 5 ทุ่มเนี่ยมันเดิ็ก วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่ม เพราะว่าจาก 5 ทุ่มเป๋นต้นไปก็จะมีรายก๋านเปิ้นมาจัดต่อ ถ้าวันไหนเปิ้นมาจัด เฮาอยู่ตวยกั๋นจ๋นปี้น้องต้านผู้ฟังหลับขำวิทยุ กงกรรมกงเกวียน มีความหมายว่า ใผผู้ใดกระทำกรรมอะหยังไว้ ย่อมจะได้ฮับผลแห่งกรรมอันนั้นต๋ามสนอง แม้นว่ามันบ่เกิดขึ้นในวันนี้ ปี้น้องต้านผู้ฟัง แถมสักวันนึ่ง ก็จะต้องได้ฮับผลจากก๋านกระทำนั้นแน่นอน ทำดีก็จะได้ดี ทำบ่ดีก็จะได้บ่ดี อันนี้เป๋นกฎของธรรมชาติ ปี้น้องต้านผู้ฟัง และก็เป๋นสัจธรรมตี้ใหม่ตันสมัยอยู่เสมอ คือใผทำอย่างใดได้อย่างนั้น องค์สัมมาสัมพุทธเจ้านี่เปิ้นตรัสสอนหื้อคนเฮาเป๋นคนดี อย่าไปทำความบ่ดี ถ้าใผทำดีจะได้ดี ใผทำบ่ดีก็จะได้บ่ดี และใผจะแตนกั๋นได้นะ ปี้น้องต้านผู้ฟัง ความผิดตางโลกมนุษย์ หรือว่าเฮาเผลอพลาดทำอะหยังตี้มันบ่ดีไป ถ้าเฮาฮับสารภาพ เฮาสารภาพผิด เปิ้นก็จะลดหย่อนบ่อนโต้ษหื้อลง บ่เกยทำความผิด ก็อาจจะแล้วหายกั๋นไป ทำทัณฑ์บนกั๋นไว้ แต่ในเมืองผีเนี่ย บ่มีลดหย่อนผ่อนโต้ษเน่อ ปี้น้องต้านผู้ฟัง เฮ้อ ป้อหลวงไปฮู้ได้อย่างใด ก็คนตี้เปิ้นต๋ายแล้ว เปิ้นเอามาอู้หื้อฟัง คนตี้เปิ้นต๋าย ต๋ายฟื้นอะ ต๋ายลับลวดเนี่ย ปี้น้องต้านผู้ฟัง มีหลายคนเปิ้นอู้หื้อฟัง สรุปแล้วมันมีแต๊ เพราะว่ามันมีหลายคนตี้เปิ้นต๋าย เปิ้นอู้เหมือนกั๋นหมดอะ ใค่อยากอะหยังก็บ่ได้กิ๋น เปิ้นบ่หื้อกิ๋น เพราะมึงอยู่ยังคน มึงบ่ตาน หนตางดีๆ มี เปิ้นบ่หื้อเตียว เปิ้นเอาไม้เกิ่งมาเหีย ลองขืนเตียวไป เปิ้นฟาดแข้ง เปิ้นพัฒนาถนนหนตาง มึงก็บ่ไปอะ ไล่เข้าโคเข้าคุ้ม สมน้ำหน้ามัน เปิ้นพัฒนาถนนหนตาง มันก็บ่เยียะ จุ่นปากใส่เปิ้นเนี่ย เปิ้นเผี้ยววัดเผี้ยววา เผี้ยวป่าเยี่ยว เผี้ยวโฮงเฮียน เปิ้นจ้วยกั๋นทำงานสาธารณประโยชน์ มันบ่ทำ ต๋ายไปอย่างเนี้ย อะหยังเปิ้นก็เฆี่ยนหัวมัน จะกิ๋นอะหยังเปิ้นก็บ่หื้อกิ๋น น้ำอะ ข้าวต้มข้าวหนมอะ อันใดตี้มันชอบกิ๋นน่ะ เต๋มหน้าเต๋มต๋า มีก้าใค่อยากอะ กิ๋นบ่ได้ เข้าไปใก้เปิ้นยังบ่หื้อใก้เลย เอามาอู้หื้อฟัง แล้วในวันตี้ 22 เนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะเจิญ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ ร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ดำเนินรายการโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็เป๋นประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็ได้มาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันจันทร์เวลาเดียวกั๋นนี้ ไปจ๋นเถิง 5 ทุ่ม ก็มาปบปะเป๋นกู้เป๋นกีมกับปี้น้องต้านผู้ฟังตี้นอนบ่หลับเตื้อ รายก๋านของป้อหลวงจะมีวันจันทร์ วันพฤหัส วันศุกร์ 2 ทุ่มเกิ่งเถิง 5 ทุ่ม วันเสาร์ 4 โมงมะแลงเถิง 6 โมงมะค่ำ สำหรับวันเสาร์ต้านสามารถติดต๋ามฮับฟังรายก๋านของป้อหลวงพร้อมกั๋นในเวลาเดียวตึงสามสถานี และก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 ก็มาปะปบกั๋น ช่วงนี้ก็ต้องขอสุมาอภัยปี้น้องต้านผู้ฟังเป๋นเวลาหลายเดือนมาแล้ว เพราะว่ามีภารกิจตวย แล้วก็มีปัญหาอุปสรรคทางด้านสุขภาพ ก็บ่ค่อยจะได้มาปบปะปี้น้องต้านผู้ฟังต่อเนื่อง บางทีก็หยุดหายไป ได้ขอความอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋าน ได้เปิดเสียงธรรมเสียงเตสน์แตน แล้ววันไหนตี้ป้อหลวงปอมีเวลาได้อยู่ ปอจะมาปบปะปี้น้องต้านผู้ฟังได้ ก็เอาเทปเก่ามาเปิดสลับกั๋นไป ถ้าเอาอันอื่นมาเปิด เดี๋ยวปี้น้องต้านผู้ฟังก็ว่า โอ้ ขนาดอยู่แต๊ๆ ยังเอาเทปอันนั้นอันนี้มาเปิด เนี่ย ก็เลยเปิดของตั๋วเก่าเนี่ย มันแน่นอนดี บางคนเดือดเพราะจ๋ำได้เนาะ ก็ต้องขอสุมาอภัยเป๋นอย่างสูง สิ่งไหนตี้มีสาระประโยชน์ก็ขอฝากไว้ ประดับสติปัญญา เอาไปผสมผสานใจ๊กับตั๋วของต้าน ครอบครัวของตนเอง ก๋านตี้จะพัฒนาใผก็ต้องพัฒนาตนเองและครอบครัว หื้ออยู่ดีมีสุขก่อน แล้วเถิงไปพัฒนาในส่วนอื่นๆ สถานีวิทยุวัดฝายหินเป๋นของปี้น้องต้านผู้ฟังทุกท่าน เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง หื้อมันมีคุณภาพ สถานีกับวิทยุ กับเครื่องต๋ามสาย กับเครื่องประกาศโฆษณาทั่วไป มันจะเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง มันยากๆ จะต้องมีก๋านควบคุมดูแลอย่างใกล้ชิด เหมือนกับเฮาเลี้ยงละอ่อนน้อยคนนึ่งอะ ต้านใดได้ทำบุญเพื่อทะนุบำรุงสถานี ถือว่าต้านได้สร้างกองทุนก๋านศึกษาตี้ยิ่งใหญ่ เพราะว่าสถานีวิทยุนั้นจะพยายามตี้สุด ปี้น้องต้านผู้ฟัง ตี้จะสรรหาเอาสาระดีๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น อย่างตั๋วป้อหลวงนี้เป๋นอาสาสมัครตี้เข้ามาดำเนินรายก๋านด้วยใจ๋ บ่หวังอามิสสินจ้าง บ่ได้หยัง ปี้น้องต้านผู้ฟัง ใจ๋เฮาฮัก ใจ๋เฮาหุม ก็มาปบปะกั๋น แล้วก็ในช่วงระยะหลายเดือนตี้ผ่านมาก็บ่ใค่ฮับงานอะหยัง เพราะว่าสุขภาพ หมอบอกหื้อพักผ่อนนักๆ แล้วมันพักผ่อนบ่ได้ ถ้าเฮาวันนี้บ่ได้เข้ารายก๋าน ลองเฮานอนสัก 8 โมง ตี 3 มันตึงบ่หลับแล้วนะ เพราะอายุมันน้อยไป น้อยไปเนาะ ช่วงนี้ก็จะมาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังเทปแถมแผ่นนึ่ง เจิญฮับฟังครับ เฮาจะไปเข้าไปย่ำมันหยัง ถ้าเฮาขืนเข้าไปย่ำ ทั้งๆ ตี้เฮาฮู้ว่ามันเป๋นโค่เป๋นหนาม มันก็ปักตี๋นเฮาก็ แล้วก็จะไปหูเบา เจื้อในสิ่งตี้บ่ควรเจื้อ ทำในสิ่งตี้ความฮู้สึกของตนเองหันว่ามันดี ทำแล้วตนเองก็บ่เดือดร้อน คนอื่นก็บ่เดือดร้อน ทำไปแล้วสบายใจ๋ อันเนี้ยฮ้องว่าบุญ ฮ้องว่าบุญ เหมือนกับคนคนนึ่งสมัยแต่ก่อนเมื่อโบราณ เปิ้นเล่าสืบต๋ามกั๋นมา มีคนคนนึ่งใค่ได้บุญ ก็มีคนบอกว่าต๋อนเจ๊า ตุ๊เจ้าเปิ้นจะลุกจากฝั่งปู๊น มาบิณฑบาต ตางฝั่งเพะเนาะ เพราะมันเป๋นลำน้ำขวาง หมู่บ้านกับสำนักสงฆ์นี่ต้องผ่านลำน้ำ แล้วเฮาจะเยียะอย่างใดเฮาใค่ได้บุญวะ คนคนนี้ก็อู้แต๊พ่องเล่นพ่องไปจุเปิ้นอะเนาะ หันเปิ้นบ่ฮู้อะหยังก็ไปจุเปิ้น เฮาบ่ต้องเยียะหยังสักอย่างอะ แจ้งเจ๊ามา ลุกเจ๊าๆ แล้วก็เตรียมเฮือ ล้างเฮือหื้อสะอาด เอาเฮือข้ามไปฟากปู๊น ไปฮับ มันจะมีธุดงค์ต๋นนึ่ง เปิ้นจะเดินมาบิณฑบาตตางฟากเฮา ต๋ามกู้เตื้อนี่เปิ้นจะเอาเฮือมาคนเดียว แต่ถ้าเฮาใค่ได้บุญอะ เฮาไปอยู่ปู๊นฮับ บ่ต้องหื้อเปิ้นเอาเฮือหรือว่าถ่อแปมา แล้วก็รอ เมื่อเปิ้นบิณฑบาตเสร็จแล้วเปิ้นก็จะกลับไป เดี๋ยวเปิ้นก็จะเอาบุญหื้อเนาะ เฮาก็จะได้บุญ คนมันบ่ฮู้อะ ปี้น้องต้านผู้ฟัง ตื่นเจ๊ามันก็จัดแจง แต่งเนื้อแต่งตั๋ว ล้างทำความสะอาดเฮือ เพราะว่าธรรมดาเฮือจอดอยู่นี่เปิ้นจะเอาน้ำเข้าใส่หรอก ถ้าบ่อั้นเฮือจะฮั่ว ถ้ามันแห้งเข้าแห้งเข้าก็เดี๋ยวฮั่วละเฮือ เปิ้นก็จะเอาน้ำใส่ไว้เต็ม มันก็ออกมาหาน้ำเมื่อตี 4 แล้ว พอตะวันจะแมนนี่ ตุ๊เจ้าก็เดินทางมาจากฝั่งปู๊นเนี่ย มาเถิงต้าน้ำ สารถีคนนี้ใค่ได้บุญน่ะ แต่บ่ฮู้ว่าจะได้บุญจากอะหยัง ก็มีคนบอกว่า เอาเฮือน่ะมาฮับ ก็เลยอาสากับตุ๊เจ้าเปิ้น เป๋นพระธุดงค์ ว่ากระผมเนี่ยจะเอาเฮือลำเนี่ยบรรทุกท่านไปฝั่งปู๊น เสร็จแล้วจะรอฮับเอาท่านปิ้งมาเพื่อว่าใค่ได้บุญ ตุ๊เจ้าก็ว่า เออ วันนี้มีโยมใจ๋ดีมาฮับ ดีละโยม ตั้งใจ๋ทำ เมื่อมันสำเร็จก็คือว่าฮับอาตมาไป ฮับอาตมามาส่งก็ถือว่าสำเร็จละ กำนั้นมันก็จะได้บุญ เป๋นบุญเป๋นกุศลกับตั๋วเก่า แต่คนมันบ่ฮู้อะ ปี้น้องต้านผู้ฟัง เมื่อเอาพระไปส่งหลายปู๊นละ อยู่หั้นลอ พอพระธุดงค์เปิ้นบิณฑบาตเสร็จเรียบร้อย เปิ้นก็ปิ๊กมากั๋นนั่งเฮือ ปิ๊กไปแหมฝั่ง ตุ๊เจ้าก็ลงเฮือไป ตั้งใจ๋เน่อโยมเน่อ อธิษฐานเน่อ เปิ้นก็ปั๋นปอนหื้อ สุขี ทีฆายุโก อายุ วัณโณ สุขัง พลัง แล้วก็หันหลัง หัน วายหน้าเตียวไป ภายในสารถีก็ว่า โห ตุ๊เจ้านี่อู้ไหนมีหั้น ตะกี้ว่าอัน ถ้าเฮาไปส่งฟากปู๊น แล้วเอาปิ๊กมาส่งฟากเพ ก็จะได้บุญนี่หรอ หาว่าจะเอาบุญหื้อ ฟั่งมัดเฮือไว้ ปี้น้องต้านผู้ฟัง ล่นไปเกิดหน้าตุ๊เจ้า เนี่ย ตี้เฮามาส่งตุ๊เจ้าเนี่ย เฮาอดหลับอดนอน มาตั้งแต่ตี 4 ละ ล้างเฮือหื้อสะอาด ฮับเอาต้านไปฝั่งปู๊น บิณฑบาตเสร็จแล้วก็ฮับมาส่งฝั่งนี้ ไหนว่าอันจะได้บุญ บ่หันสักอย่าง ตุ๊เจ้าก็อธิบายหื้อฟังละ โยมตั้งใจ๋ทำความดี ตะกี้นี่อาตมาก็หื้อปอนไปละ อันนะ บุญอยู่ สุขี ทีฆายุโก อายุ วัณโณ สุขัง พลัง มันก็เถียงตุ๊เจ้า บ่ใจ้ บ่ใจ้ บ่ใจ้เนาะ ตุ๊เจ้านี่อู้ไหนมีหั้น เถียงกั๋นไปเถียงกั๋นมา ลู่เอาถุงย่าม ลู่เอาบาตรอะ จะเซาะหาบุญอะ โอ้โห หวั่นกั๋นไปก็หวั่นกั๋นมา มันจะลู่เอาบาตรกับถุงย่ามเปิ้นนะ ตี้จริงในถุงย่ามตุ๊เจ้ามันก็บ่ใจ้มีหยังอะ ปี้น้องต้านผู้ฟัง ก็มีกระติกน้ำฮ้อนแหอัน ตาลปัตรแห ผ้าเช็ดหน้าแห ลู่กั๋นไปลู่กั๋นมา ตุ๊เจ้ารำคาญแหละ แหงขวดขี้มูกหื้อ ปั้นเป๋นก้อนนะ เอ้า ใค่ได้ก็เอาไปเหยเหรอ เนี่ยได้ขี้มูกเหยก้อน จะเอาไว้ไหนก็กั๋วหาย เอาอมอะ บุญมันเป๋นอย่างอี้ลูกเว้ย เก็มๆ มันๆ นี่ นี่คือคนบ่ฮู้ บุญมันอยู่ตี้ใจ๋ ปี้น้องต้านผู้ฟัง ถ้าเฮาทำสิ่งใดแล้วเฮาสบายใจ๋ บ่เดือดร้อนเถิงตั๋วเฮา บ่เดือดร้อนเถิงคนอื่น บ่เดือดร้อนกับใผ เฮาบ่ได้เอาของเปิ้นมาตาน ตานไปด้วยก๋ำลังของเฮา เฮามีเต้าใดก็ทำบุญไปเต้าอั้น ทำแล้วสบายใจ๋ ความสบายใจ๋นั่นน่ะ มันทำหื้อร่างก๋ายของเฮาสมบูรณ์ แข็งแรง ปราศจากอุบัติภัยตังหลาย ก็คือพยาธิ คนเฮานี่จะเจ็บเป๋นหยัง บ่เจ็บเป๋นหยัง มันอยู่ตี้ใจ๋ตวยนะ ปี้น้องต้านฟัง อยู่ตี้ก๋ำลังใจ๋ บางคนนี่เป๋นหน้าเศร้าก็ลูก ต๋าบ่มีแวว ต๋าลอย ผ่อใผก็ต๋าลอย เยียะหยังก็ต๋าลอย หน้ามันตึงเบิกบาน แสดงว่า มีอะหยังแฝงอยู่ในใจ๋ กำอยู่ในอก ถ้าได้ระบายออกมาเหีย มันจะทำหื้อจิตใจ๋เฮาโล่ง แต่ต้องไประบายตี้คนตี้เปิ้นฮู้ใจ๋ คนตี้เปิ้นมีน้ำใจ๋ คนตี้เป๋นมิตรกับเฮา ถ้าเฮาไประบายบ่ใจ้ตี้ก็ กะเดี๋ยวก็ ซ้ำจะปิ๊กมาปวดหัวเหลือเก่า อู้ไปหยั่งหำคนตี้ได้ฮับฟังจากเฮา เอาไปอู้หำหยั่ง ถ้าคนตี้บ่จริงใจ๋ต่อเฮา มันก็เอาเฮาไปเล่า เอ้ย เปิงมันหน้าหมองต๋องเศร้า เพราะมันเป๋นอย่างเอี้ยโล มันก็เอาไปอู้ต่อ เพราะนั้นคนเฮาเนี่ยจะเยียะอะหยังก็จ้าง ก๋านจะคบค้าสมาคมกับใผ บ้านใต้บ้านเหนือเนี่ย มันจะอยู่ตี้ใจ๋หมด ปี้น้องต้านผู้ฟัง เฮาอยู่กับใผ เฮาจะฮู้จักคนนั้น ว่าจิตใจ๋ของเขาเป๋นอย่างใด จะไปผ่อคนก้าเปื้องนอก จะไปผ่อคนก้าตังนอก จะไปผ่อก้าหน้าก้าต๋า จะไปผ่อก้าก๋านแต่งตั๋ว เฮาต้องมองลึกเถิงกิริยาท่าทาง อุปนิสัยใจ๋คอของคนคนนั้น ว่าเขามีอุปนิสัย นิสัยใจ๋คอเป๋นอย่างใด ก๋านมองคนแต่เปื้องนอกเนี่ยมันบ่ดี เปิ้นนึกว่าอย่าไว้ใจ๋ทาง อย่าวางใจ๋ใครอะ ตี้จริงอะอย่าวางใจ๋คน จะจ๋นใจ๋ตั๋วเก่า ก๋านทำบุญหื้อได้บุญ บุญตี้มีบาปเจือปนก็คือเอาของตี้บ่บริสุทธิ์มาตาน ตี้โจคฮ้าย รวมไปเถิงปัญหาสัพพะร้อยแปด วันนี้ก็เลยนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์สัมมาสัมพุทธเจ้ามาฝาก เพื่อนำประดับสติปัญญา ในหลักธรรมกำสั่งสอนของพระพุทธองค์นั้น สอนหื้อคนเฮาฮู้จักตั๋วเก่า และฮู้จักเตรียมใจ๋ไว้หื้อพร้อม ตั้งสติไว้หื้อดี บุคคลผู้ใดมีสติตี้มั่นคงบ่หวั่นไหว ย่อมจักป๊นจากภัยตังหลายตังมวล เหมือนกำตี้เป๋นโคลงเป๋นกลอน กำตี้มันเป๋น ค่าวตี้เปิ้นแต่งหื้อมันสอดคล้องเข้ากั๋น เปิ้นจะบอกว่าทุกชีวิตเป๋นอนิจจัง ย่อมมรณังเหมือนกั๋นจุผู้ บ่มีใผจักมาต่อสู้กับยมบาลต้านต๊าว เมื่อเถิงเวลาบ่ว่าแก่เฒ่าหรือหนุ่มเฒ่าหญิงจาย ฮ้อยพระเป๋นปุ๊กก็ยังจักต๋าย บ่มีสักรายจักหลีกเว้นได้ ปูป๋ายังน้ำ บ่ฮ่อนหนีหนอง แคบหมูหนังปอง บ่อยู่เมืองใต้ คนบาปป๋าลาบ่ฮ่อนดีใก้ ควรห่างไปแสนลี้ ต่อหน้าทำดีลับหลังแจ้งจี๊ บ่ควรคบด้วยเน่อหน่าย แต๋มปากว่าแต๊น้ำใจ๋บ่หาย ยังคบสบายไปไหนไปได้ ไปไหนไปได้ อันเนี้ยเป๋นกำสุภาษิตบ่าเก่า ตี้ป้ออุ๊ย แม่อุ๊ย เปิ้นแต้มเปิ้นเขียนไว้ มันเป๋นกำสอนปี้น้องต้านผู้ฟัง ถ้าเฮาอ่านเฮาฟังแล้ว ทุกชีวิตเป๋นอนิจจังหมด บ่มีอะหยังตี้จีรังยั่งยืน ปี้น้องต้านผู้ฟัง มีเกิดแล้วก็มีต๋าย หลวงป้อ เวลาเปิ้นไปแสดงธรรมตี้ไหน เปิ้นจะบอกว่า สิ่งตี้จะเกิดขึ้นกับตั๋วเฮานั้นมีอยู่สามประก๋าน อันแรกก็คือความเป๋นมาเบื้องต้น แล้วก็เปลี่ยนแปลงในท่ามกลาง แล้วก็แตกสลายไปในตี้สุด ความเป๋นมาในเบื้องต้นนี่ เมื่อไปเจเจียงฮายได้ 2-3 วันผ่านมานี่ก็มาอู้เถิงความเป๋นมาเบื้องต้นหื้อละอ่อนฟัง ว่าก่อนตี้เฮาจะมาเกิดเป๋นคนเนี่ย จิตวิญญาณเฮาเนี่ยล่อนเล่ไปเรื่อย แล้วเถิงมาอยู่ในต๊องของแม่ ในขณะตี้แม่มารเฮานี่ได้ฮับความตุ๊กข์ทรมานนักหนาปาปาน อันใดตี้เกยอยาก อันใดตี้เกยกิ๋นก็บ่ได้กิ๋นละ อันใดตี้เปิ้นว่าลำก็บ่ได้กิ๋นละ เพราะหยัง เพราะกั๋วลูกในต๊อง เจ็บเป๋นหยังในต๊องปู้น กั๋วลูกบ่ได้เกิด กั๋วลูกบ่สบายอยู่ในต๊อง เป๋นห่วง ยิ่งมีต๊องใหญ่ขึ้น ใหญ่ขึ้นก็ซ้ำลำบากนักตี้สุดเลย ไปไหนมาไหนก็ลำบาก โดยเฉพาะเวลานอนเนี่ย แม่มารนี่มันนอนได้สองเผิก อะโหล ปี้น้องต้านผู้ฟัง นอนตะแกงเผิกซ้ายกับนอนตะแกงเผิกขวานั่นน่ะ ลองนอนหงายกับมันหายใจ๋บ่ออกอิด เขาเถียง ว่าเนี่ยหยังมันเกยมาไหนลูก เกิดเฮามาได้แล้ว ซ้ำสร้างความตุ๊กข์ ต้องอยู่กำอยู่ไฟเป๋นเดือนๆ น่ะ สมัยก่อนเนี่ย ต้องอยู่เดือนเป๋นเดือนๆ กิ๋นข้าวจี่กับน้ำอุ่นนั่นแหละ อย่างดีก็กิ๋นน้ำขมิ้นปู้นเลยต้ม จ๋นตั๋วปู้นเหลือง บ่ใจ้อย่างสมัยบ่าเดี่ยวลูก ปี้น้องต้านผู้ฟัง สมัยบ่าเดี่ยวคลอดแล้วก็ออกโรงพยาบาลก็มาอยู่บ้าน บ่อยู่เฮือนอยู่ไฟสักอย่างอะ ใค่ไปไหนก็ไป กะอู้ละอ่อนฟัง แล้วพอเฮาใหญ่ขึ้นมาก็เรียกว่าความเปลี่ยนแปลงหรือว่าแปรผันในท่ามกลาง คือว่าเฮาใหญ่ขึ้นมา ได้ศึกษาฮ่ำเฮียนนะ ก็ได้บอกไว้ว่า เออ ขณะเนี้ย เฮาใหญ่ขึ้นมา ฮู้กำคนละ เฮียนหนังสือก็จบละ จะเข้ามาบวชละ ไปฮ้องขวัญลูกแก้ววันนั้นน่ะ วันตี้เฮาบวชเนี่ย เฮาต้องนึกเถิงแม่ นึกเถิงป้อ วันเกิดของเฮาคือวันตี้แม่เฮาจะต๋าย วันตี้ป้อเฮาเป๋นกระวนกระวาย ป้อกับแม่นี่ห่อข้าวเซาะหาตึงปะ ไปเซาะหาตี้ไหนก็เหมือนป้อเหมือนแม่ เฮาจะต้องตั้งใจ๋ทำสมาธิของตนเองหื้อมั่นคง เพื่อจะทดแทนบุญคุณผู้บังเกิดเกล้า จะสอนเขาอย่างอี้ ตั้งใจ๋เฮียนหนังสือ เพื่อในอนาคตนั้นเฮาจะได้เยียะก๋านทำงานดีๆ มีสตางค์จ่าย มีสตางค์ใจ๊ แบ่งปั๋นหื้อป้อหื้อแม่ หรือว่าเลี้ยงดูอุปการะป้อแม่ ตอบแตน ถ้าเฮาบ่ตั้งใจ๋ เฮาบ่มีสมาธิในก๋านฮ่ำก๋านเฮียน เฮาบ่ตั้งใจ๋ บ่ระลึกเถิงบุญคุณพระคุณของป้อของแม่ อันเนี้ยปี้น้องต้านผู้ฟัง มันจะทำหื้อเฮาประสบอะหยังหลายๆ อย่างในวันหน้าเนี่ย เพราะคนตี้มีความอกตัญญู บ่ฮู้จักคุณคนนั้น มันจะประสบความวิบัติต๋ามครูบาอาจ๋ารย์เปิ้นอู้น่ะ ในอนาคต บ่มีความเจริญ ฮิมาก้าบ่ขึ้น อันนี้คือความเปลี่ยนแปลงแปรผันในท่ามกลาง จะต้องต่อสู้กับชีวิต ทั้งของตนเอง และก็ปกป้องผู้บังเกิดเกล้า รวมไปเถิงครูบาอาจ๋ารย์ และก็เป๋นคนดีของบ้านของเมือง ของสังคมชุมชน เมื่อเฮาต๋ายไปเปิ้นก็ได้เล่าลือ ต่อมาก็คือแตกสลายในตี้สุด เฮาต๋ายไปเปิ้นจะเล่า จะอ้างว่า โอ้ ป้าน้อยคนนี้ อี่น้องคนนี้ หรือว่าอี่ป้ออี่แม่ เมื่อเปิ้นยังคน อันเนี้ยเป๋นสิ่งตี้เฮาตังหลายจะต้องกึ๊ด และก็ร่วมกั๋นนำปฏิบัติ ปี้น้องต้านผู้ฟังตังหลาย สร้างแต่กรรมดี เพราะว่าคนเฮานั้นอายุบ่เถิง 100 บ่เมินทุกคนก็ต้องต๋ายเหมือนกั๋นหมด เฮาฮู้ก้าวันเฮาเกิด เกิดวันตี้นั้นวันตี้นี้ ฮู้ก้าวันนี้วันพูกนี้ ใผบ่ฮู้สักคน ใผบ่ฮู้สักคน วันพูกมันจะเป๋นใด วันฮือมันจะเป๋นใด เฮาจะไปกึ๊ดว่าเดี๋ยวนี้อายุเฮายังหนุ่มอยู่ อายุเฮายังน้อยอยู่ มันตึงเจ็บเป๋นหยัง อย่าไปกึ๊ด ถ้าเถิงเวลา ปี้น้องต้านผู้ฟัง สิ่งตี้บ่คาดกึ๊ดอะ มันมักจะเกิดขึ้นอยู่เสมอ เพราะฉะนั้นบ่ควรประมาทในชีวิต บ่ควรมาประมาทในวันนี้ บ่ควรประมาทในวันพูก เพราะว่าเวลาเนี่ยมันล่วงเลยไป อายุสังขารเฮาก็แก่ไป แก่ไป แก่ไป ปี๋เดือนวันมันโวย คนตุ๊กข์คนจ๋น คนมั่งคนมี คนดีคนฮ้าย ก็จะต้องมอดไหม้ ก๋ายเป๋นดินเหมือนกั๋นหมด เหมือนกำโบราณตี้เปิ้นว่า แม้นตุ๊พระต้านผู้ทรงศีล ยังม้วยจีวินนอนต๋ายคว่ำหน้า หล่อนเอาอะหยังป้ออุ๊ยแม่ป้า แม้นแผ่นพระสุธายังม้าง บ่าหินบ่าผาก้อนเต้าหัวจ๊าง ยังฮู้แต่งม้างเป๋นหวย ฮิหากั๋นไปเต๊อะ บ่ต้องไปขอยกั๋น เงินก๋องเต้าดอยเนี่ย เอาไปบ่ได้ ปี้น้องต้านผู้ฟัง บ่ได้หยังไปสักอย่าง เพราะฉะนั้นเฮาฮู้ว่ามันบ่ได้หยังไปสักอย่างเนี่ย ก็หื้อทำความดีไว้ เพื่อลูกเพื่อหลานจะได้นำมาไปปฏิบัติ สั่งสอนลูกหลานหื้อเป๋นคนมีจิตใจ๋กว้างขวาง เผื่อแผ่ จะไปหื้อเขาหันแก่ตั๋ว มันขึ้นอยู่กับผู้ปกครองตี้ดูแลละอ่อน เฮาจะดัดเขาไปตางใดก็ได้หมด หื้อเขามีก๋านศึกษาสูงๆ สอนหื้อเขาฮู้จักศีล ฮู้จักธรรม เปิ้นเลยมีโครงก๋านบวชภาคฤดูร้อน ส่งเสริมหื้อเขาเข้าไปบวช เขาจะได้ไหว้พระสวดมนต์ ปฏิบัติศีลภาวนาคือก๋านไหว้พระสวดมนต์ ขณะตี้เฮาไหว้พระสวดมนต์นั้น จิตใจ๋เฮาจะตั้งมั่น ปี้น้องต้านผู้ฟัง ยิ่งละอ่อนน่ะ ถ้ามันทำตึงวัน ตึงวัน ตึงวัน จิตใจ๋มันจะงาม จิตใจ๋ของลูกของหลานเฮาจะงาม แม้นว่าเฮาจะบวชบ่กี่วัน อาจจะบวชเดือนนึ่งกา 2 เดือนกา บวช 2-3 อาทิตย์กา ศีลธรรมก็กระซับเข้าไปในจิตใจ๋ ทำหื้อจิตใจ๋เขาบ่หดหู่ จิตใจ๋เขาจะได้เบิกบาน และพอสึกขาลาเพศจากภาคฤดูร้อนไป อย่างน้อยๆ ถ้า 10 นึ่งก็สัก 5 เปอร์เซ็นต์เนี่ย ฝังอยู่ในใจ๋เขา อันนี้ก็ขอฝากไว้ หื้อปี้น้องต้านผู้ฟังได้ส่งเสริม กิจกรรมรณรงค์ฮักษาไว้ซึ่งวัฒนธรรมประเพณี โดยเฉพาะเรื่องส่งเสริมหื้อละอ่อนลูกหลานนี่เข้าวัด สมัยแต่ก่อนนี่ปี้น้องต้านผู้ฟัง ลูกหลานคนใดตี้หันว่าหัวเขาดีหน้อยนะ ป้อแม่นี่เอาไปฝากวัด ลองสังเกตผ่อเต๊อะ จะมีตุ๊มีพระหลายวัดแต่ก่อน บ่าเดี่ยวบ่ใค่มีอะ เดี่ยวบ่ใค่มี โอ้ แต่วัดใหญ่แต๊ใหญ่ว่าหยังก็มีพร้อมหมดงาม มีตุ๊ลุงต๋นเดียว ขะโยมก็อันนั้นน่ะ เจ้าอาวาสก็อันนั้นน่ะ พระน้อยก็อันนั้นน่ะ เพราะหยัง เพราะเฮาบ่ได้ส่งเสริมละอ่อน เฮาบ่ได้ส่งเสริมเขาเข้าไป เพราะในปัจจุบันนี่ปี้น้องต้านผู้ฟัง ก๋านศึกษามันพัฒนา อย่างไปอยู่วัดเนี่ย ก็จะมีก๋านเฮียนฮู้ ตึงตางโลก ตึงตางธรรม ตึงบาลี อย่างอี้เป๋นต้น มันมีตางหื้อเลือก แต่เฮาจะไปก๋ำหนดกฎเกณฑ์ จะไปบังคับ เหมือนคนสมัยแต่ก่อนเนี่ย บ่ได้ละ เพราะว่าโลกมันเจริญ สังคมมันเจริญ ระบบก๋านศึกษามันก็มีก๋านพัฒนาไปก้าวไก๋ ถ้าเฮาไปเฮียนก้าตางธรรมก็บ่ตันโลก ถ้าเฮาไปเฮียนตางโลกนักล้ำไปก็จิตใจ๋บ่ดีเหมาะ วุ่นวะวุ่นวาย มันจะต้องควบคู่กั๋น ปี้น้องต้านผู้ฟัง ต้องควบคู่กั๋นไป แล้วเฮาจะต้องร่วมกั๋นส่งเสริม เป๋นก๋านน้อมนำเอาศีลธรรม อันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเข้าสู่หมู่บ้านชุมชน เปิ้นมีกิ๋นมีตาน เปิ้นมีข่าวก๋านบวช ทำบุญ ทนุบำรุง อะหยังตี้ไหนเนี่ย หื้อไปจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง จะไปเฉยอยู่ จะไปกึ๊ดว่าเฮานี่แน่ เฮาตึงเปิ้งใผ อนาคตไม่เป๋นอย่างใด ต๋ายจ้างมันเต๊อะ กูตึงยุ่งกับใผ อยู่ๆ กิ๋นๆ นี่นะ เฮาบ่ใจ้มีก้าตั๋วเฮาลูก ปี้น้องต้านผู้ฟัง เฮามีลูกมีหลาน ถ้าลูกหลานเฮาก็กึ๊ดอย่างเฮาลูก แล้วในตี้สุดอนาคตสังคมชุมชนนั้นน่ะ มันจะเป๋นอย่างใด มันจะเริ่มจากตั๋วเฮาเนี่ย เข้มแข็งบ่เข้มแข็ง มันเริ่มจากตั๋วของเฮาเนี่ย ถ้าตั๋วเฮาบ่ทำหื้อเป๋นอย่าง เป๋นอย่างเนี่ย ลูกหลานก็จะทำอย่างเฮานะ และสังคมมันพัฒนา สังคมมันเจริญน่ะ ปัจจุบันน่ะ ถ้าเฮาบ่ฝึกฝนเขาตั้งแต่เดี๋ยวนี้ ก็เดี๋ยวเฮาจะเสียใจ๋ ตี้ว่าเสียใจ๋นี่คือหยัง คือว่าต๋อนนี้ในบ้านในเมืองของเฮา ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีก้าเฮานะ ลองนึกไปเต๊อะ บ้านไหนก็จ้างเต๊อะ ยกเว้นบ้านนอกแต๊ๆ มันมีตี้ฮับจ้างไหน ปี้น้องต่างบ้านต่างเมืองบ่นัก อย่างในเมืองเนี่ยเกิ่งกั๋นนะ เกิ่งกั๋น อย่างสถิติเปิ้นบอกว่าในเขตเทศบาลเนี่ยมีเป๋นแสนๆ นะ จ๋ำนวนปี้น้องต่างประเทศตี้เข้ามาอยู่ฮับจ้างเนี่ย ถ้าเฮายังเมาหันแก่ตั๋ว บ่ทำตั๋วหื้อดีเป๋นตั๋วอย่างแก่ลูกแก่หลาน ในตี้สุด ปี้น้องต่างประเทศมากืนหมดอะ มากืนหมดอะ กำบ่าเก่าวันนี้ คนใดใค่มั่งมี หรือว่าใค่ร่ำใค่รวย อย่าขี้คร้าน ถ้าคนใดใค่เยียะก๋าน หรือว่าใค่ทำงาน จะไปนอนตื่นสาย หรือว่าจะไปหลับลุกขวาย กำห้ำ กำบ่าเก่า คนเฮามนุษย์เกิดเกิดต๋ายต๋าย หาตี้สบายตี้ไหนบ่ได้ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรมมันมาส่งยู้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊ก คนมีคนจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง เถิงจะเป๋นเจ้าจ๊างหรือมหาเศรษฐี จื้อเสียงบ่ดี ใผบ่อวดอ้าง จื้อเสียงเฮาดี เถิงแม้นว่าจักต๋ายกระด้าง ก็มีคนอวดอ้างยินดี อันนี้ก็เปรียบเปรยหื้อว่าแม้นว่าจะมั่งมีเงินทอง สมบัติพัสถานมากมายขนาดไหน เถิงขั้นเป๋นเศรษฐี แต่เป๋นคนบ่ดี ปี้น้องต้านผู้ฟัง ไอ้กำว่าบ่ดีนี่มันตึงมีหั้นสะปะ คนประเภทเนี้ย ไปตี้ไหนใผบ่ยินดีซอบสู้ แต่ถ้าเฮาเป๋นคนดี มีคุณธรรม มีน้ำใจ๋อบอ้อมอารี มีความจริงใจ๋ มีความสัตย์ แม้นว่าเฮาจะสิ้นอายุต๋ายไป ก็จะมีคนยกย่องสรรเสริญ มดง่ามมักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โกรธมักเสียข้าวเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่ล่งบ่เลื่อน เปิ้นจังสลิด คนมีความผิดจั้งแป๋งหน้าโศกเศร้า คนมักเหล้าก็มักจิ๊นมักป๋าเป๋นอาหาร แม่มารเปิ้นมักส้ม คนเฒ่าขี้จ่ม ลูกหลานจัง คนขี้จิ๊บ่มีเปื้อนป๊อง คนมักแต่งมักย้องบ่มีเงิน ตี้ใดเปิ้นบ่เจิญ บ่ควรดีไป โลภก๋านโลภงานจักได้เป๋นดี โลภอิตถีนารี มีเมียหลายคนนี่จะได้เป๋นขี้ข้า โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูหลาย เปิ้นว่าจะต๋ายเป๋นขี้เปี้ย อันนี้ก็เป๋นสาระตี้นำมาเล่าสู่กั๋นฟัง แล้วก็มีกำบ่าเก่าตี้เปิ้นเขียนส่งมาหื้อเนี่ย ปี้น้องต้านฟัง เถิงแม้นว่ามันจะซ้ำกั๋นก็บ่เป๋นหยัง เขียนมาเต๊อะ ต๋อนนี้ก็มีตี้สถานีหลายฉบับ ป้อหลวงก็บ่ได้ไป บ่ได้ไปยื้อสถานีเลย ก็เอาไว้ก่อน เดี๋ยวก็มาอ่านกั๋น แล้วก็ในช่วงเดือนธันวาก็จะมีก๋านแจกรางวัลสินน้ำใจ๋สำหรับผู้ตี้เขียนค่าวห้ามส่งมา ก็มีวิทยุสามเครื่องเนาะ ปี้น้องต้านผู้ฟัง ถ้าว่ามีคนส่งเอกสารจดหมาย สาระธรรมกำบ่าเก่าค่าวห้ามมานัก เฮาก็จับฉลากเอา ว่างใผจะได้ มีวิทยุทรานซิสเตอร์ธานินทร์ เสียงดังฟังชัดสามเครื่อง กำเข้าหูจะไปถูออกปาก จักยากใจ๋ไปลุน นี่ เวลาเฮาไปได้ยินอะหยังมาจะไปฟั่งเอาไปอู้ บางทีกำตี้เฮาได้ยินมาน่ะ มันบ่เป๋นความจริง มันก็จะทำหื้อเฮานี่เดือดร้อนภายหลัง อ่ะ ก่อนตี้จะนำเอาสาระธรรมค่าวห้ามมาเล่าสู่กั๋นฟังต่อไป ก็จะขอหื้อปี้น้องได้ฟังเพลงม่วนๆ จากวิทูร ใจพรหม สักเพลงก่อนเนาะ ขอเจิญครับ คนตี้เป๋นไข้ออก คนตี้บ่ได้เป๋น บ่เกยเป๋น ป้อหลวงก็ใค่เป๋น มีป้อหลวงมาอยู่คนนึ่ง ปี้น้องต้านผู้ฟัง โอ้ มันจ่ม อย่างมาอิดแต๊อิดว่าเป๋นป้อหลวง เฮาหันเปิ้นเป๋นมาอิดอี้ล้ำเหลือ ขนาดผมเป๋นป้อหลวงได้บ่กี่วันมานี่นะ ผมยังอิดหมอกอี้ว่ะ เฮ้ย ป้อเขาเป๋นมาจั้นเมินจะอิดขนาดไหนลูก กำบ่าเก่าแถมข้อนึ่ง ผัวบ่นับถือเมีย แก้วแหวนเงินคำเต๋มกระสอบก็เสี้ยง เมียบ่นับถือผัว แก้วแหวนเงินคำก๋องเต้าหัวก็หมด ผัวกับเมียหรือสามีภรรยาต้องเข้าใจ๋ซึ่งกั๋นและกั๋น มีความเคารพนับถือซึ่งกั๋นและกั๋น เถิงจะมีจีวิตครอบครัวอยู่เย็นเป๋นสุขและก็ยืนยาว กำโบราณแถมกำนึ่ง ปี้น้องต้านผู้ฟัง ตี้เป๋นคติ เป๋นนายหื้อฮักหมู่ ถ้าเป๋นปู่หื้อฮักหลาน เป๋นผู้หลักผู้ใหญ่ผู้เฒ่าผู้แก่ จะไปมัวเมาอำนาจโลภะตัณหา เฒ่าแก่แล้วบ่ดี เปิ้นว่าบ่ดี เป๋นหัวหน้าเป๋นเจ้าเป๋นนายเนี่ย จะต้องฮู้จักฮักลูกน้อง ดูแลและก็สั่งสอนหื้อลูกน้องของตนเองเป๋นคนดี จะไปมัวเมาอำนาจเอารัดเอาเปรียบผู้ตี้ด้อยโอกาสกว่าตน วางตั๋วหื้อเป๋นตั๋วอย่างแก่คนอื่นๆ เปื้อเขาจะได้นำไปปฏิบัติ ปลาตั๋วหลวงจั้งต๋ายน้ำตื้น คนตี้อวดว่าตั๋วเองฉลาด มักจะพลาดเสมอ หากับเรื่องบ่เป๋นเรื่องเนี่ย ปี้น้องต้านผู้ฟัง ปลาตั๋วหลวงมันจั้งต๋ายน้ำตื้น บางทีกำนึ่งตี้เปิ้นบอกว่า ปลาตั๋วเดียวเน่าเหม็นตึงข้อง ข้องแก่นบ่าเล็กบ่าเล่น มีป๋าเน่าอยู่ในหั้นตั๋ว เหม็นเน่าตึงข้อง เหมือนกับตองเนี่ย ปี้น้องต้านผู้ฟัง ตองดีๆ สะอาด เฮาเอาไปห่อป๋าเน่า มันก็เหม็นเน่าป๋าติดตองน่ะ ทำผิดคนเดียว ทำหื้อปี้หื้อน้องญาติมิตรบริวารต้องพลอยเสียหายไปตวย กับเรื่องบ่ใจ้เรื่อง โบราณเปิ้นถึงบอกว่า บ่ดีอ่อยข้าวปั่นผี บ่ดีเอาเสร็จ ลูกเศรษฐีมาเป๋นลูก มีความหมายว่าก๋านแบ่งปันอาหาร หรือของกิ๋นของใจ๊ หื้อกับคนบ่ดี หรือว่าคนฮ้าย คนตี้บ่มีความกตัญญู บ่ฮู้จักคุณใผ เนี่ย ถ้าเฮาหื้อก๋านจ้วยเหลือมัน ต่อมาภายหลังมันอาจจะปิ๊กมาทำร้ายเฮา จะไปเอาลูกคนรวยมาเลี้ยง เอาลูกคนรวยมาเลี้ยง มันเกยอยู่อย่างสบาย ปี้น้องได้ฟัง อยากอะหยังก็ได้ ใค่กิ๋นนี่ก็กิ๋น ใค่ไปไหนก็มันก็ไปอะ แล้วฐานะเฮาบ่ค่อยดีเต้าใด เฮาเอาลูกเศรษฐีมาเลี้ยง ต๋ายกับต๋ายอะ พอเฮาเลี้ยงมันบ่ได้กำเดียว มันหนีไปหายเสีย บ่ดีแกว่งตี๋นหาหนาม หรือว่าบ่ดีแกว่งตี๋นหาเสี้ยน จะไปแกว่งตี๋นหาหนาม ก็คือบ่ควรไปยุ่งกับเรื่องราวของคนอื่นตี้มันบ่ใจ้เรื่องของเฮา มันจะทำหื้อเฮานั้นเดือดร้อน เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก เปื้อนดีเปื้อนแต๊ ตี้หื้อก๋านอนุเคราะห์จ้วยเหลือกั๋นในยามประสบความตุ๊กข์ยากเดือดร้อน หรือว่าประสบความลำบาก มันหายาก ส่วนเปื้อนตี้คอยร่วม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรมน้อมนำองค์พระศาสดา บอกผู้คน มะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ เพลงม่วนๆ จากวิทูร ใจพรหม สักเพลงก่อนเนาะ ขอเจิญครับ คนตี้เป๋นไข้ออก คนตี้บ่ได้เป๋น บ่เกยเป๋น ป้อหลวงก็ใค่เป๋น มีป้อหลวงมาอยู่คนนึ่ง ปี้น้องต้านผู้ฟัง โอ้ มันจ่ม ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็เสียงมันตกไปกำ ปี้น้องต้านผู้ฟังดับ ไฟดับ ก็ต้องขอสุมาไปตวย ไฟมันดับ อันนี้ก็มาละ ก็ต้องขอสุมาอภัยปี้น้องต้านฟัง ไฟมันดับ ฝนก็บ่ใจ้ตกนะ ฮัลโหล ฮัลโหล หลาน ว่าไง บ้านเฮา ฮะ แหลิวดีหัวล่ะ บ้านเฮามีป่า มีป่าไอ้เลว มีหยังก่อ บ้านเฮา ฮะ มีหยังก่อ มีป่าไอ้นี่ วันพูก เมื่อใด วันพูกจ้ะ อ๋อ ผมไปกรุงเทพฯ มีกรุงเทพฯ จ้ะ ได้อยู่กรุงเทพฯนะ มีเจียงใหม่เนี่ย จะไปมู่เมื่อเจ๊ามืดละ จ้ะ ครับ อ๋อ บ่ได้ไปที่ แต่ที่ผมมีธุระนะ ครับ ข้าวเนี่ยบ่ได้เอาเข้าดี บ่ได้ออกเตื้อ บ่ได้เกามัน บ่ใค่สบายเตื้อ ช่วงนี้น่ะ ถ้าว่าเกาก็มีลูกเด็กส่งไป ครับ ส่งมาเถอะ อันนี้ก็บ้านแม่โป่ง บ่ได้เอาข้าวมาอ่าน บ่ได้เอามาเกาก่อน ปี้น้องต้านฟัง แล้วก็จะมาออกอากาศ เมื่อแลงนี้ก็มีมาแถมสะบั้ม ว่าเขียนส่งมาเป๋นสะบั้มตี้สี่เลยเนาะ เอ๊ะ ขออ่านสักกำบ่ได้ว่า เรื่องอะหยังก่อ คนเฒ่าสอนหลานนี่ อี่ปู่สอนหลานนี่ เขียนส่งมาเมื่อแลงตะกี้นี้ ว่าขอหื้ออ่าน คนเฒ่าสอนหลาน พอดีมันก็มีข่าวหลายๆ บท ปี้น้องต้านฟัง มันต้องเอามาเกาเนาะ เถิงจะมาอ่านได้ ถ้าเฮาบ่ได้เกานี่ โอ้ อ่านจัดลำบาก มันเหมือนกับละอ่อนหัดอ่านหนังสืออะ อันนี้คนเฒ่าสอนหลาน มันบ่ยาวเต้าใด แล้วเปิ้นเขียนมาสองสามเตื้อละ ส่งมาสองสามฉบับ บอกว่า ลูกหลานเหย ปู่เคยสอนไว้ หื้อเจ้าลูกไท้จุ่งได้ทำต๋าม อันใดบ่ฮู้ก้อยอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย้องเนาะ อยู่ต๋ามกองธรรม น้อมนำถูกต้องเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ปู่จักสอนไว้ หื้อเก็บใส่ใจ๋ อย่าเดือดดาลไป ป๊นสามสี่บ้าน เปิ้นจักเล่าสู่ ปู่ขอหวงห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำขาราวีต่ำก้อย แก่คนผู้ด้อยปั๋ญญา หลานอย่าอวดฮู้ ขี้อู้มุสา อย่าสูบกัญชา ปากั๋นกิ๋นเหล้า หื้อเจ้ายำเก๋ง คนแก่แม่เฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นซอกซ้ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตาง บ่ดีเน่อเจ้า อย่านินทาคนเน่อลูกเต้า จ๋ำกำปู่เอาสอนไว้ แกว่งตี๋นหาหนาม ปู่ขอห้ามลูกไท้ จะไปถามทวงหนี้ก๋างคน อย่าได้ถากไม้เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย ถ้าผิดกฎหมายตั๋วนายจักเศร้าสร้อย อย่าป่อยข่าวลือเน่อลูกจั๊น เจ้าอย่าไปสอนจระเข้ว่ายน้ำ อย่าก๊ำต้นกล้วยยามลม ฟังกำปู่ไว้ อย่าได้ตึดถม ตางเก่าฮ่อมเดิม ห้ามเน่อลูกหล้า อย่าผ่อหน้าโจ๋ร อย่าสนใจ๋คนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนพาล อย่าย้ายคันนา อย่าด่าตุ๊เจ้า อย่าเล่าขวัญปู่จ๋ารย์ อย่าผานคนเฒ่า อย่าซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก อย่าจุเปิ้นจ๊ำ อย่าล้ำข้ามเขตแดน อย่าจิฮางต่อ อย่าล่อฮางแตน จะไปเปิดเสื้อหื้อเปิ้นหันหลัง เน่อนายลูกเต้า อันนี้เป๋นคนเฒ่าสอนหลาน ปี้น้องต้านผู้ฟัง เขียนมาสี่ฉบับเลยเนาะ แต่ป้อหลวงได้ฮับสองฉบับ ฉบับตี้สองนี่ตกน้ำ ก็เลยบ่ได้เอามาอ่าน วันนี้ก็เอามาอ่านหื้อฟัง ไอ้ปู่สอนหลานเนี่ย มันเป๋นกำต๋ำนานนั่นแหละ ปี้น้องต้านผู้ฟัง เปิ้นบอกว่า อันใดบ่ฮู้เนี่ย หื้อถาม คนเฮาจะงามเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาจะงามเพราะก๋านแต่งก๋านย้อง และก็ต้องอยู่ต๋ามกองธรรม เป๋นคนตี้มีจิตใจ๋อ่อนน้อมนะ เรียกว่างามตึงตังนอก งามตึงตังในนะ บางทีร่างก๋ายบ่งามเนี่ย แต่น้ำใจ๋เปิ้นดี อย่างอี้ก็ได้จื้อว่าเป๋นคนงามกับเปิ้นอะ เพราะน้ำใจ๋เปิ้นดี บางคนงามแต๊ ปี้น้องต้านผู้ฟัง งามตึงมีทิฐิ อู้จาก็ม่วนไพเราะ แต่บางคนใจ๋แคบ เป๋นคนใจ๋แคบ อย่างอี้ก็บ่ใค่เข้าท่า คนเฒ่าคนแก่สมัยก่อน อี่ป้ออี่แม่ปู่ย่าต๋ายาย เปิ้นมักจะบอกลูกหลาน โดยเฉพาะเป๋นแม่ญิงนี่ เปิ้นจะบอกจะไปหูเบาเน่อ ถ้าแม่ญิงหรือว่าสาวคนใดหูเบานี่ ก็เดี๋ยวโดนเปิ้นมาจุหัว ในที่สุดก็จ๋ำอกจ๋ำใจ๋ สิ่งตี้บ่ดีนี่เปิ้นตึงบ่หื้อใก้หรอก ปี้น้องต้านผู้ฟัง คนสมัยก่อน เปิ้นบอกว่าอย่าไปจ้วยคนฮ้าย อย่าไปย้ายผีสาง จะไปเยี่ยวก๋างต้าก๋างตาง บ่ดีเน่อเจ้า จะไปนินทาคนเน่อลูกเต้า มันบ่ดี ถ้าเปิ้นนินทาเฮา เฮาก็บ่ชอบ เฮาไปนินทาเปิ้น เปิ้นก็บ่ชอบอย่างเดียวกั๋น กำหำกำนึ่งตี้ว่าแกว่งตี๋นหาหนาม อยู่ดีๆ หาเรื่องมาหาตั๋วเก่า อยากทะเลาะเบาะแว้ง อยู่ม่วนม่วน อยู่ดีๆ บ่ชอบ ชอบไปผิดเปิ้น เปิ้นฮ้องแกว่งตี๋นหาหนาม คนสมัยก่อน เปิ้นตึงห้ามขนาดจะไปแกว่งตี๋นหาหนามเนี่ย แล้วก็จะไปถามทวงหนี้ก๋างคนนี่หมายถึงว่าเวลามีแขกนักๆ มีก๋านมีงานตี้คนหลายๆ บ่ดีไปทวงหนี้ก๋างคนหลาย เพราะมันเป๋นก๋านไปประจานเปิ้นนะ ไปประจานเปิ้น ถ้าเปิ้นเอาเฮาไปประจาน เฮาก็บ่ชอบ เพราะฉะนั้นถ้าเฮาไปประจานเปิ้น เปิ้นก็บ่ชอบอย่างเดียวกั๋น คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้ดีตี้สุดของคนเฮาก็คือความจริงใจ๋ ก๋านหื้ออภัย คนตี้ฉลาดแก๋มโกงนี่ไปตี้ไหนตี้ไหนไปตึงบ่ชอบ เพราะว่ามันเป๋นคนขี้โกง เป๋นคนขี้โลภ เป๋นคนขี้งก เอาเข้าใส่ตั๋วเก่า คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาอยู่ดีๆ เนี่ย มันตึงมีหยังเกิดขึ้นอะ แต่ถ้าเฮาไปทำในสิ่งตี้บ่ดี เป๋นต้นว่าผิดกฎหมายอะ คนคนนั้นน่ะ ปี้น้องต้านผู้ฟัง อยู่ไหนมันตึงบ่ม่วน มันจะปะกับความเศร้าสร้อย ความตุ๊กข์ กิ๋นก็บ่ได้ นอนก็บ่หลับ อยู่ไหนก็ม่วนอกม่วนใจ๋ เพราะมันทำสิ่งตี้บ่ดี ผิดศีลผิดธรรมบ่ปอ ผิดกฎหมายแถม แถมประก๋านนึ่ง ปู่เปิ้นสอนไว้ว่าเจ้าจะไปสอนจระเข้ว่ายน้ำ เหมือนกับสอนอีวอกขึ้นต้นไม้อะ มันขึ้นได้แล้วมันตึงเหลียวปอเอา กำหำกำนึ่ง ปี้น้องต้านผู้ฟัง ตี้บอกว่าจะไปก๊ำต้นกล้วยในยามลม เวลาลมมาบึ้งบึ้งไปก๊ำต้นกล้วย เปิ้นว่าบ่ดีว่ะ หื้อฟังกำปู่ไว้ อย่าได้ตึดถมนะ อย่าไปตึดถมหนตางเตียวเนาะ ฮ่อมเก่าฮอยเดิม ประตู๋บ้านประตู๋จองอย่างเงี้ย เป๋นหนตางผีเตียวอะ เอาไปตึดเหีย เดือดร้อน เดือดร้อน เนี่ย ปัญหามันมักจะเกิดขึ้น ปี้น้องต้านฟังหลายพื้นตี้ บางคนบุบุ่นมาหาป้อหลวงเถิงบ้าน เอ๊ะ จะแก้อย่างใดดีหายลอ โห แล้วไปเยียะหยังอ่ะ เถิงจะต้องได้แก้ เจ้าไปตึดประตู๋บ้านหั้นนะ บางคนก็ไปตึดปากซอย ถือว่ามันเป๋นตี้เฮาก็จริงอยู่แหละ แต่เปิ้นแบ่งหื้อเป๋นถนน เตียวกั๋นมาหลายเจ้นคนเนี่ย จู่ๆ พอตกมาเถิงตั๋วเฮา ไปปิดถนนเนี่ย เป๋นก๋านปิดตวน ปี้น้องต้านผู้ฟัง ทำหื้อแก้วแหวนเงินคำบ่ใค่ไหลมาสู่มาหา นะ อันอยู่นี่หาสบายก่ะ เพราะว่าเฮามีสตางค์ลูก วันใดถ้าสตางค์ใก้จะหมด เอาละ อันนั้นเข้ามาหา อันนี้เข้ามาหา สามวันดี สี่วันฮ้าย เพราะว่า นึ่ง เฮาไปย้ายฮั้ว ไปย้ายประตู๋ แถมบ่ปอ ไปปิดกั้นถนนหนตางเตียว ซึ่งเตียวตึงผีตึงคนมาเป๋นเวลาเมินหลายเจ้นคนละ เฮาไปปิดเหีย อันเนี้ยตก กึ๊ด หรือว่ากึ๊ดตกตั๋ว โดยตี้คนคนนั้นบ่ฮู้ตั๋ว คนแต่ก่อนเนาะเปิ้นกึ๊ดก๋านไก๋ ปี้น้องต้านผู้ฟังก็มาแต่งแต้มเขียนเป๋นค่าวกลอน หื้อลูกเต้าเหล่าหลานได้อ่าน มันยังมีแหมนัก ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาบ่ฮู้ และอะหยังตังหลายแลเนี่ย มันเป๋นเส้นผมบังภูเขา ทำหื้อเฮาผ่อบ่หัน ทำหื้อผ่อตั๋วเก่าบ่หัน คนตี้ผ่อตั๋วเก่าบ่หันก็คือคนตี้ลืมตั๋วเก่า เมื่ออยู่ดีๆ บ่เป๋นหยังหรอก พอมีต๋ำแหน่งหน้าตี้ โอ้ ลืมหมด ลืมเปื้อน ลืมฝูง ลืมแม้กระทั่งบ้านจ่อง พอได้หน้าตี้ก๋านงาน อย่าสนคนบ้า อย่าไปสนใจ๋คนบ้า ปี้น้องต้านผู้ฟัง คนบ้านี่ถ้าเฮาไปแหย่มันหน้อยนะ เอ้า มันตวยเฮาอะ อันนี้ก็นำมาฝากปี้น้องต้านผู้ฟังในคืนวันนี้ ก็ทีแรกก็ว่าจะบ่ได้มาปะ เนื่องจากว่าสุขภาพ แล้วก็ภารกิจนักเลย วันนี้นี่ใค่หลับ ใค่หลับ ปี้น้องต้านผู้ฟัง แต่ว่ากึ๊ดเติงหาปี้น้องต้านผู้ฟังหลายสายตี้โทรมาหา ต้องขอกราบขอบพระคุณ หลายสายตี้ส่งไลน์มา ไลน์นี่นักแต๊ๆ บ่ฮู้ใผเป๋นใผ มีเป๋นสิบเป๋นซาว แต่ตางเฟซนี่ถ้าจะเริ่มหยุดละป้อหลวง เพราะว่าบ่ใค่มีเวลา วันนี้ทั้งวันเลยปี้น้องต้านผู้ฟัง บ่ได้เปิดโทรศัพท์มาดูเลย ตั้งแต่เจ๊ามาจ๋นเถิง 4-5 โมงแมลง วันนี้ ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟังตี้ประสานติดต่อเรื่องนั้นเรื่องนี้ วันนี้ทั้งวันบ่ได้ดูโทรศัพท์ ก็มาดูเมื่อ 4 โมงนี้ เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็อาจจะต้องขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปเนาะ แล้วก็ช่วงวันอังคาร วันพุธ วันพฤหัส หลังจากคืนนี้ วันพูกนี้ ป้อหลวงบ่ได้อยู่เน่อ ปี้น้องต้านผู้ฟัง บ่ได้อยู่เจียงใหม่ ก็มาปะกั๋นประมาณวันศุกร์เนาะ วันศุกร์ ขอทุกคนทุกท่านนอนหลับฝันดี ขอสวัสดีครับ ข่าวสารเพื่อการประชาสัมพันธ์ด้วยทางวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โดยมีสมณศรัทธา มูลศรัทธาของวัดวังสิงห์คำ ทั้งภายในภายนอก ภายในมีพระครูวิสิทธิ์ศิราภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ เป็นประธาน ภายนอกก็มีคณะศรัทธาวัดวังสิงห์คำ ญาติธรรมทางใกล้ทางไกลทุกสารทิศ ก็พร้อมใจกันจัดงานฉลองถาวรวัตถุที่มีในส่วนของวัดวังสิงห์คำ ระหว่างกำหนดการดังนี้ 29 ถึง